จา ดอก ดอกไม้ ธูป เทียน มาสักการะ ปู๋จา กิ๋นตาน ทำบุญ ถวายต้นเงินต้นคำ ขนมต้นเงิน บุญกุศลได้อุทิศ ไปต๋ามนั้นไปหายังเทวบุตรเทวดาเจ้าข้าตังหลาย พร้อมกับเสวยไปในภาคหน้า ฝากบุญกับต๋นกับตั๋ว สืบไปในภาคหน้าก็ดี บัดนี้ผละบุญกุศลตี้วรศรัทธาเจ้าข้าได้พร้อมใจ๋กั๋นถวายตาน ต้นเงินต้นคำในเทศกาลประเพณีเฉลิมฉลองเสนาสนะไพเราะก็ดี อลังการวิเศษ วัดดอนหลังตี้นี่ก็ดี บัดนี้รัตนตรัยแก้วสามประก๋านได้พร้อมใจ๋กั๋นถวายตานแล้ว ขอบุญกุศลบุญนำจะต๋าหื้อวรศรัทธาเจ้าข้าได้พร้อมด้วยบุญกุศลหื้อวรศรัทธามีความสุขความเจริญ อันมีสีสุขและสุขใจ มีแจ่มใสดี อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พุทโธ รักษา ธัมโม รักษา สังโฆ รักษา พุทโธ อะระหะ ธัมโม ด้วยนะครับ ตามที่ได้ ทดสอบ ตั้งจิตตั้งใจ๋ฮับปอนอี่แม่มาตะเคียนมานี่เนาะ ป้อยุทธมา เอา ป้อยุทธมาแล้ว โอ้ เข้ามาแล้ว เออ เอาเน่อ ตั้งใจ๋ฮับปอนกรวดน้ำกั๋นเน่อ เอา บ่เป๋นหยัง ใจ๋เย็นๆ อ๋อ ครับผม ตั้งใจ๋เน่อ ได้ซื้ออันบ่าขามป้อมมาสักโลดีก่า โอ้ย ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เหตุว่าบัดนี้หมายมีครอบครัวป้อนพรัตน์ อารีรัตน์ ณ เจียงใหม่ พร้อมกับลูกเต้าเหลนจุกู้คน คนได้ถวายตาน ต้นเงินต้นคำก็ดี นึ่งต้นก็ดี พร้อมกับคุณป้อประยุทธ์ แม่ไข่แก้ว ชิดทองก็ดี พร้อมกับบุตร ลูกเต้าเหลนญาติกาปี้น้องได้ถวายต้นเงินต้นคำนึ่งต้นก็ดี บ่เต้าแต่นั้นบุญญาราศีตี้มูลศรัทธาเจ้าข้าได้ตกแต่งดาตาน ได้ถวายตานต้นเงินต้นคำในเทศกาลประเพณี ฉลองเสนาสนะวัดดอนตันอรัญญาวิเศษ 286 ปี๋ก็ดี ก็ขอบุญหนุนนำชะต๋า หื้อมูลศรัทธาเจ้าข้ามีแต่ความสุขความเจริญ พร้อมกับมั่งมีสีสุขนั้น จุ่งจักมีเตี้ยงแต๊หลีๆ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พุทโธ รักษา ธัมโม รักษา สังโฆ รักษา พุทโธ อะระหะ ธัมโม อะระหะ สังโฆ อะระหะ พุทโธ กัณฑะ ธัมโม กัณฑะ สังโฆ กัณฑะ พระพุทธเจ้าจงเมตต๋าด้วย นะโม พุทธายะ อายุ วัณโณ สุขัง พลัง โชคดีมีสุข อนุโมทนาตานเน่อ ญาติโยมตังหลาย ลิ้นฟัน ไปก่อน ประยุทธ์ไปแอ่วนอก ไปแอ่วบ่ เดี๋ยวไปหื้อขี่ม้าน่ะ บอกมันมือเด้อ พระเก่ง พระเก่งลูก เก่ง พระเก่งเปิดไฟตางในศาลาหน่อย เออ แล้วก็เดี๋ยวพา พระเก่ง พาคณะกรรมการวัดดอนตันช่วยกันตั้งโต๊ะกินข้าวให้กับญาติโยมหน่อยนะ สักประมาณแปดตัวก็ได้นะ แปดตัว โต๊ะสี่เหลี่ยมมาเด้อ ปัดกวาดเที่ยวปู๊นปู๊นกะ เออ นั่นน่ะ มีข้าว เปิ้นมีข้าวหั้นเนาะ แล้วอันนี้เดี๋ยวเต็นท์นี้จัดเหมือนเดิมเด้อ สืบจะด่าเหมือนเดิมนะ หันหน้าไปตางเหนือก็เด้อ หน้าไปตางเหนือ เปิ้นไปจ้วยกั๋นกำเด้อ ใผได้บุญเจริญพรมาฮ่วมกั๋นเด้อ จ้วยกั๋นกำเด้อ โอ้ นี่มาสองมือด่ะ โอ้ ต่อเลี้ยงเลยวันนี้ เอ๊ะ อย่างงั้น ไม่ได้เป็น ชลบ หรอ บ่เป็น เป็นก็ยัง ไม่ได้เป็นนะ บ่ได้เป็น อ๋อ เขาเว้า เขาเว้า เอานะ ครับก่อนครับ ตุ๊ครับ ตุ๊ครับก่อน สาธุก่อน สาธุก่อน สาธุ ไหว้สวยๆ จิมิน จิยอง จิมิน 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 สวยๆ ไหว้สวยๆ ยกมือ ยกมือไหว้สวยๆ สาธุก่อนครับ เดี๋ยวให้อาจารย์สาธุ แม่มาแล้วกะ ไหน แม่ไหนเอากะ ถ้าเปิดไฟ บอกเปิดไฟศาลา บอกฮัลโหล ศาลา บอกก็จะแบ่งสักสี่โต๊ะก็ได้ หกโต๊ะก็ได้ เปิดกิ๋นข้าวอะบอก ได้แล้วค่ะ เราจะไปแหวก่อน ไม่ เอาเราไปดูก่อน เออ เอาไป ให้เห็นหน้าอยู่แล้วหน่อย อาแก้วไปแอ้มาก่อน โอ้ ตี้เจดีย์ก็มีงานเนาะวันเนี้ย อ๋อ อันสาธุสิขอตี้แปดสัก 10 เส้นค่ะ เพื่อลูกหลาน ค่ะ เอาหื้อลูกหลาน เอาไปหื้อ ค่ะ ละอ่อนนะคะแม่ก่อน ยันก็ได้ค่ะ ยันหนึ่งสักสองก็ได้ค่ะ ขอยันหนึ่งสักสองก็ได้ค่ะ แม่น เพราะมันอยู่กับเฮา 3 วันนะ เปิ้นแบบ เปิ้นจะคุ้มครองแล้ว มันจะปี๋ใหม่ตวยเนาะ อ๋อค่ะ ไปค่ะ สาธุค่ะ อาแก้ว น้องปิ๊กก่อนเนอะ ค่ะ น้องมากับพระเอกเขาเนี่ยค่ะ บ้านใหญ่อยู่นี่ไง ค่ะ ไปเจ้าครูบาครับ กำลังไปครับ ครูบาจัดเครื่องมอบสวยงามเนาะ แล้วก็ไปย่าง ย่างต่อ เรียนเชิญนะครับ วัดป่าลอยฟ้าครับ ร่วมวัดป่าลอยฟ้านะครับ มาร่วมทำบุญได้นะครับ ตอนนี้การขอไว้การเขียนจื้อนะครับ จื้อของเจ้าพนักงานร่วมรับนะครับ ลูกเต้าเหล่าหลานที่มาใส่ไว้ได้นะครับ ตี้เจื้อ ตี้เจื้อ เราจะร่วมทำบุญลงนะครับ แล้วแต่จะพิจารณา ในส่วนของเรานะครับ ก็ถือว่าเป็นข้อดีข้อร้ายนะครับ ก็นำไป แล้วแต่ที่เราหา นะครับ งานวัดงานวา กินบ้านกินจองเรียบร้อยแล้ว เดินทาง กินบ้านด้วยความปลอดภัย ครับ ครับ ผ้าป่าลอยฟ้า และเก็บลอย มันก็จะให้ลอยขึ้นไปนะครับ มันก็จะลอยขึ้นไปตี้ไหนนะครับ เดี๋ยวพวกเรา พระบาทสูง 19 ได้ลอยฟ้านะครับ ลอย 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 โดยกันไปนะครับ มันคู่มันเยอะมันจะได้ เพราะว่ามีการทำบุญทำงานทำบุญ พระสงฆ์เจ้านะครับ ร่วมถวายพระบาทในวันนี้นะครับ ขอนอบน้อมแด่องค์สัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งของหมู่เฮา อ้าว ว่าดังๆ นึ่ง เสียงเงียบไป ไปด้านวิทยุ บอกกล่าวไหว้สาพระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่เจ้า กล่าวไหว้สาพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์เจ้า กล่าวไหว้สาพระใบฎีกาสมัคร ญาณสีโล เจ้า เจ้าอาวาสวัดสะหินเจ้า กล่าวไหว้สาพระอาจารย์อารักษ์ ปุญโญนันท์เจ้า สวัสดีโยมปี้เน่อ สว่างเมฆนะเจ้า วันนี้เฮามา เดี๋ยวครับ มาด่วน มาด่วนเพราะว่าเกิดมา เฮาอาจจะได้โอนไปตางปู๊นนะ แต่บ่าเดี่ยวนี้พิธีกรภาค มีไหนบ่ฮู้ ก็ว่าเขาอีดบ่ฮู้เน่อ เดี๋ยว ตี้ต่างๆ เหล่านี้นะ เจ้า ก็รอพิธีกรบ่มาเตื้อ เอา อยู่ตางใน ว่าดังๆ เนาะ เจ้า ยังตี้ ได้ยินแล้วยัง เจ้า บ่ได้เปิดวิทยุเนาะ ก็เลยบ่ฮู้ ได้ยินแล้วปี้ ได้ยินแล้วเนาะ เจ้า ครับ วันนี้หื้ออาจ๋ารย์เลือกเพลงปี๋ใหม่เมืองหื้อดีกว่าเนาะ เจ้า เลือกเพลงปี๋ใหม่เมือง แอ่วเมืองเหนือ หรือว่าเพลงหยังก็ได้เนาะ สักสองเพลงเจ้า คุณผู้ฟัง ตอนนี้นิมนต์อาจ๋ารย์สมัครก่อนเจ้า สิบนิ้วอัญชลีวันทาอธิวาส นอบน้อมก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ห่างไกลจากกิเลส ผู้ตรัสรู้ชอบได้โดยพระองค์เอง พระพุทธ พระธรรม พระสงฆ์ แก้วอันประเสริฐสูงสุด สิบนิ้วขอกราบถวายความเคารพพระมหาเถรานุเถระ ทุกผู้ทุกองค์เน่อ มีพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ป้อเจ้าวัดวัดฝายหิน หลวงพ่อผู้อำนวยการสถานีพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ วัดฝายหิน นมัสการอาจารย์สามเณรอารักษ์ครับผม ครับ นมัสการครับ ครับผม เจริญพรโยมพิสมัย หัวหน้าธรรมะคลายเครียด ครับ เจ้า นมัสการเจ้า เจ้า ลุงหนุ่ยตวยเน่อ ครับผม นมัสการครับ เจ้า ท่านผู้ฟังทางบ้านทุกท่านเน่อ ทั้งเอ่ยนามก็ดี บ่ได้เอ่ยนามก็ดีเน่อ ขอเจริญพร สาดน้ำก่อนแห้ง ปะแป้งหน้าต๋า บ่ใจ้จาวเหนือล้านนาเฮาเน่อ ขอกราบนอบน้อม ยังคุณพระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา บุญญาบารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ท่านเจ้าอาวาสวัดฝายหิน พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอกราบนมัสการท่านอาจารย์ ท่านพระครูใบฎีกาสมัคร ญาณสีโล ด้วยความเคารพครับผม ครับผม ขอสวัสดีโยมปี้พิสมัยผู้ดำเนินรายการ เจ้า นมัสการเจ้า สวัสดีลุงหนุ่ยเน่อ ครับผม นมัสการครับ แล้วก็ขอเจริญปอนศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ รายการธรรมะคลายเครียด ประจ๋ำวันนี้เป๋นวันเสาร์ตี้ 6 เมษายน พุทธศักราช 2567 เดือน 6 เหนือ เดือน 4 ใต้ แฮมอันนี้ 13 ค่ำ วันนี้เป๋นวันสำคัญ เป๋นวันจักรีเนาะ เพราะว่าเป๋นวันจักรี วันนี้ 6 เมษายน เสาร์อาทิตย์ตี้แล้ว อาตมาภาพก็ต้องขอสุมาอภัยกับคณะศรัทธาญาติโยมตี้บ่ได้มาปะกับศรัทธาญาติโยม เนื่องด้วยว่าตี้วัดมีงานประเพณีเนาะ ตี้วัดมีงานประเพณีสรงน้ำพระธาตุ ก็ทั้งตี้นี้ก็ขอขอบคุณต้านอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตี้ได้เอื้อเฟื้อหื้อกองคาราวานถ่ายทอดเนาะ ตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวัน แล้วก็เณร มาฮ่วมกั๋นถ่ายทอดในวันนั้น ก็มันเป๋นเวลาสั้นๆ เนาะ ก๋านต้อนฮับขับสู้ก็ดี ก๋านอู้ก๋านจ๋าก็ดี บ่ได้ตั๊กตายก็ดี ก็เกล้ากับผมก็ต้องขอสุมาอภัยในความบ่สะดวกนี้ตวยเนาะ เอาละ จะอู้ไปนักไปหลาย ก็เดี๋ยวลุงหนุ่ยจะบ่ได้อู้ละ เจิญลุงหนุ่ยได้ตั๊กตายคุณผู้ฟังก่อนเนาะ ครับผม ขอบคุณครับ ครับ ขอกราบนอบน้อมพระเถรานุเถระทุกรูปทุกต๋นทุกองค์ครับผม ถึงสามเณรน้อยนะครับ ครับ ขอนมัสการอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ครับผม เมตตาเวลานะครับ ครับ ไหว้อาจ๋ารย์ ท่านพระครูสมัครครับผม ครับผม อ๋อ ลุงหนุ่ย ครับ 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 ไหว้สาอาจ๋ารย์น้องรักครับผม วัดสามเหมืองนะครับ ครับ สวัสดีพี่พิสมัยครับผม สุริยดรเนาะ แก้ว แดงดอกไม้งาม ครับ สวัสดีธรรมะคลายเครียดทุกท่านนะครับผม วันนี้มาเจ๊าหน่อยครับ มาใก้ปี๋ใหม่แล้ว แดดฮ้อนมาเท่ เกิดอะหยังขึ้น โอ้ มาจัดเจ๊าวันนี้ ครับผม สวัสดีครับ อุ้ย เฮาจัดตั้งเจ๊าแล้วค่ะ มันมีอะ มันมีหื้อจัดเลย บ่มีบ่ได้ บ่ได้ บ่มี เสียดายอยู่ก้อยแต๊ ตุ๊ตะวันนั้นบอกว่า น้าใหม่จัดรายการไปก่อนไป ถ้าเปิ้นมีตังเพ เดี๋ยวหื้ออาจ๋ารย์พัดมาตังเพเลย เปิ้นก็ได้เนาะ เอา จัดกันเฮาก็ได้ จัดไปก่อน ได้ ว่ามันเป๋นเพลงบ่ได้ บ่ได้มาตั้งแต่ 5 โมง โอ้ ก็เขามาตั้งแต่กี่โมงอะ บ่ายโมงแล้วก็หามาเถิงบ้านตี้อะ ฮะ ส้มกิ๋น โอ้ ตามสบายเลย ครับ ชื่อมันน้องเลยวันนี้ คู่กั๋นเหมือนปี้น้องเลย ครับ ยายก็ซ้ำดูแล เอา ทุกวันเนาะ เหมือน จื้อเหมือนนั่นหลานตั๋วเก่าเลยเนาะ เออ เออ ก็ดูแลอย่างดีเลย ทำข้าว เหมือนฮู้เหอะมื้อนึ่ง มื้อนึ่งก็เปลี่ยนกับข้าวเหอะ ก็แล้วกั๋น จัดกั๋นนะ โอ้ แต่บ่ได้ยินหยังบ่ได้นะ เออ ได้ยินหยัง เสียงไป เพราะว่าตางบ้านปี้มันมีตะวันออกเนาะ ตะวันออกว่าเนาะ ตะวันออกเทศดนตรี เออ ใจ้ ลำวงนะฮะ ก็ว่าขบวนน่าจะต้องเคลื่อน คนแบบเดียวแหละ ครับ มันมาน่ากลัวกั๋นนะ ปัดโธ่ โอ้ เปิ้นมีม้าตวยเนาะ โอ้ ม้าห้าตั๋ว เออ หนุ่ย ขนมแม่หนุ่ยอาละวาดเน่อ ฮะ หยังก่อ ขนมแม่หนุ่ยอาละวาด เออ ครับ ครับ เดี๋ยวก่อน คุณผู้ฟังดูจากเฟซบุ๊ก ยูทูบก็ดูได้ในช่องทางของวัดฝายหินก็ดูได้ แต่ว่าฟังจากวิทยุเนี่ย ฟังฮอบไปก่อนเน่อเจ้า มันมีบรรยายภาพเนาะ สงสัยสมชายก็ภาพบ่ค่อยเก่ง โอ้ย เอาปี้หนาเจ๊สีไปตังดีอะเนาะ เก่งนั่น ได้ค่ะ ได้ปาก ให้ติดงานอยู่ก้า บ่ได้ขอเปิ้นเอาไว้ เป๋นพ่ออาจ๋ารย์วัดดอนตันกา หรือว่าเป๋นอาจ๋ารย์วัด เป๋นอาจ๋ารย์วัดเจ็ดลินบอกอะ น่ะ เจ๊สีอะ เหมือนผู้นี้ใผบ่ฮู้เน่อ เออ เจ้า อ๋อ เดี๋ยวก่อนเน่อเจ้า อันนี้อาจ๋ารย์เปิดอยู่เนาะ เทพีเชียงใหม่ เออ ในปี๋นี้อะ น้ำหัวปี๋ใหม่ของนิทานละอองศรีเน่อ ดำหัวปี๋ใหม่เนาะ ยายพรเนาะ เอา แม่นละ เอา สาไว้ พระครูมาแล้วเด้อ พระครูใหม่อะ อาจ๋ารย์เน้นจอย พี่สมัยจอย หลวงอยู่จอยเน่อ ยายพรมาแล้วเด้อ ปี๋ใหม่ปี๋นี้ก็ขอหื้ออยู่ดีมีสุขเนาะ อายุมั่นขวัญยืน ครับ สา ยายพร เออ มีใครใครเจ็บ จะมีช่องให้ดูอยู่ ดำหัวปี๋ใหม่ นิทัศน์ละอองศรี โอ้ ยายพรผู้ขอ ยายพรผู้ขอ จ้า ปี้กรจ้า เล่าบรรยากาศวัดดอนตันให้ฟังเนาะ ครัวตานกำลังเข้า ฮะ ครัวตานเริ่มเข้าแล้วน้องไหม เออ เมาดูอยู่ ครัวตานเข้าบ่พร้อมกั๋นไง ตี้เวลาเปิ้นตั้งขบวนจริงๆ ไม่ละ เห็นเข้ามาแล้วนะ เป๋น 3 ทุ่มเนี่ย เน็ตมันไม่ค่อยเสถียรเท่าไหร่น้องไหม มันติดๆ หายๆ มันเป๋นใต้อินเทอร์เน็ตกะ มันอยู่ไก๋อะกะ จ้า น้ำไม้เหครัวตาน อันนี้เพิ่งเริ่มเข้ามา ปี้กร เหครัวตานเข้าวัดกา เจ้า เมาดูครัวตานวัดดอนตัน ใช่น่ะ วันนั้นบ่มาตั้งนะปี้กร มาแล้วนะ อยู่ปากหน้าวัดอะ เห็นเข้ามานั่นน่ะ เออ ฮะ เสียงน้องไหมก็ออกอากาศ แล้วก็ครัวตานเข้ามาเนี่ย ไม่รู้อะ เห็นก็เต้นกันยิ่งๆ ยังๆ ที่ดูในยูทูบจ้ะ ยังไม่ได้ยินเสียงกลองเลยอะ กลองมา นู่นนะ เห็นก็ตั้งมาจากข้างหน้าวัด ฮะ เห็นเพิ่งเห็นคนเต้นเข้ามานะ ดูในยูทูบแล้วกันนะหมา จ้า อยู่ในยูทูบ เสียงอาจารย์ เสียงไอ้หนุ่ย เสียงอาจารย์นิรัตน์ก็ได้ยินจ้ะ นมัสการอาจารย์สมัครค่ะ เจ้า แม่พร นมัสการอาจารย์นิรัตน์ค่ะ สวัสดีแม่กร สวัสดีน้องใหม่จ้า เพราะว่าบรรยายแกก็บ่อู้อ่ะ สวัสดีหนุ่ยจ้า ครับผม สวัสดีครับ ไอ้เอกด้วยเนอะ สวัสดีธรรมะไกรเกลียดทุกท่านจ้ะ ฟังอยู่จ้า ตุ๊ปี้อยู่โทรศัพท์ แม่เล่นเกม อย่าเสียงดัง โต้ อย่าเสียงดัง เนี่ย คนดังเขาว่านะ เสียงอะไร อาจารย์สมัคร ครับ นมัสการหลวงตา ครับ หลวงตา ครับ หลวงตาเลยครับ ฮะ วันนี้ทำไมมา 2 ทุ่ม มา 2 ทุ่มหรือยังเนี่ย 2 ทุ่มเกิ่ง 2 ทุ่ม 40 แล้วครับผม เออ 2 ทุ่มกว่าแล้วหลวงตา เปลี่ยนเหรอ อันพิเศษ อันพิธีต้อนครัวตานคณะศรัทธาวัดดอนตาลครับผม แล้วก็สามเณรรัก ลวด มาเปล่าล่ะ ลวดเข้าธรรมะคลายเครียด เออ นี่เราใช้ ศรัทธาวัดดอนตาล ครับผม ธรรมะคลายเครียดครับ อาจารย์รักไปไหนอะ อาจารย์รักอยู่ด้วยกันนะครับ อาจารย์ ครับ ตายจังเลยโยมแม่อะ ไม่แน่ใจ โอ้ หลวงตา หลวงตา อันนี้เดี๋ยวคุยหลังไมค์ดีกว่าเนาะ คุยหลังไมค์ โอเคไหม สมัย วัดเจริญธรรม โยมนุ้ย ครับผม อาจารย์ครับ อ๋อ เสียงแหลมเจี๊ยบเชียว เอ๊ะ ทำไมมาก่อน 3 ทุ่มวันเนี้ย ครับผม พิเศษ พิเศษ พิเศษครับผม พิเศษแล้ว เออ เอาเจริญธรรม ธรรมะคลายเครียดตึงสายเด้อ ครับ หลวงตา มาลายนี้ของฮู้เลยอะ ฮะ อยากให้อู้ออกอากาศ เออ เนี่ย เจ้า ว่าไงเจ้า สวัสดีครับ เจ้าเนี่ย มาละ สมนึก โอ้โห พรปี๋ใหม่นี้ทุกๆ ท่าน ทุกคน มีความสุขความเจริญนะครับ ปี๋ใหม่ สงกรานต์ปี๋ใหม่ เล่น โอ้โห ขอทุกๆ คนปราศจากความทุกข์ มีแต่ความสุขนะครับ ครับผม ครับ เหมือนกั๋นนะเนอะ เตื้อคนอู้ เตื้อคนฮับนะ นี่ก็ผู้ฟังที่จะโทรเข้ามา เชิญเลยแล้วเนาะ เชิญเลยแล้วเหรอ ครับ รับรองทุกวันครับ เอ๋ เอานะ เอาต้นเงิน ฮะ เต้นตวยเนาะ คนละต้น เจ้า ละต้นเนาะ กำ ใผดูจากยูทูบ เฟซบุ๊กก็มาตวยเนาะ ก็จะภาพมาตรฐาน แต่สิ่งตี้อยู่ธรรมะคลายเครียดของเฮาเจ้า สายต่อไป โอ้ สวัสดีครับ เจ้า พระครูบาดีกาสมัคร ผมขอฟังเพลงสักเพลงนะครับ พระครูบาดีกาสมัคร ขอฟังเพลงสักเพลงนะครับ เพลงอะไรว่ามาเลย อย่าลืมเมืองไทย ของเพลิน พรหมแดน จ๋ารย์เหลือเมืองไทย เอาอีกเหรอ พรมแดน ช่วงนี้เฮาเอาเพลงเกี่ยวกับปี๋ใหม่ก่อนบ่ ครับ ป้านต๋าครับ เพลงหมู่นั้นเฮาฟังบ่ได้ บรรยากาศดีเหมือนกั๋นลูก เพลงเกี่ยวกับปี๋ใหม่ เข้ากับบรรยากาศดี เจ้า มันก็แค่ 2 สัปดาห์เองเนาะ ครับ เจ้า ตรงนี้คือการเลือกเพลง เพลงปี๋ใหม่ เจ้า แล้วก็เมือง เจ้า มาอ่านเฮาก็บ่ได้ฟัง เออ แม่นละ แม่นละ เนาะ อย่าไปลืมแอ่วเอี้ยงเมืองเหนือเน่อ เมืองมนต์สมบัติเจริญ แอ่วเอี้ยงเมืองเหนือเนาะ ให้เอกเนาะ อันนี้ก็ยังบ่ฮับปากเจ้านาเอกเน่อ เออ เดี๋ยวดูเวลาก่อนเนาะ เออ ขอเพลงแป๊ะๆ เลยเจ้า จะได้ฟังแค่ 2 อาทิตย์เต้านั้นน่ะ โอ้โห ฟังเพลงแล้วมัน เนี่ย มันนึกถึงว่ามันช่วงสงกรานต์เนาะ ครับ ดีเจ้า นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผมแฟนพันธุ์แท้ครับ เอาเพลงนี้กะเข้ากับวิดีโอเนี่ย ปอยหลวงวังสะแกงครับเนาะ ปอยหลวงวังสะแกงครับ นมัสการครับ เปิ้นจะเอาปี๋ใหม่ ไอ้นี่จะเอาปอยหลวงนะเนาะ เน้น เรียกว่าจะ ยังยายพร ถ้าวันนี้มันจะเอาเพลงนี้ยายว่า เอาเพลงว่า อุ้ย กำปอนแผ่อุ้ยอะ ครับ กำปอนของอุ้ยอะ ของเมืองอันน่ะ ไอ้อันน่ะ กำปอนของอุ้ยอะ เดี๋ยวมานึ่ง ปิ๊กๆ เอานึ่งเนี่ย ไอ้ขนมเปี๊ยะน่ะ มีเรื่องของคน เพลงของวีรพล คำมงคล อันละ กำปอนของอุ้ย กำปอนของยายพรเนาะ ปิ๊กๆ ก็คืออันนึ่งเนี่ยจ้ะ เป็นเรื่องแบบว่า แน่กะ เอ้ย เจ้า เออ ขอบคุณเจ้า ขอบคุณยายพร เออ ดีพระอาจารย์จะตั้งเพลงหยัง เออ เจ้า เออเนาะ วันนี้บ่ตันได้บอกเบอร์ โทรกั๋นลุกๆๆ วันนี้หมดนะ ยูทูบ เฟซบุ๊ก นี่จะได้เปรียบเจ้า ฟัง อ๋อ ก็ได้เจ้า ฟังวิทยุ ดูภาพก็ได้เจ้า ดู ถ้าภาพมีมาหยังนี่ก็ บ่ใจ้วันนี้วันเดียวนั้น พูกกั๋น วันพูกนี่ของป้อหลวงเนาะ หมู่กำนันป้อหลวง แล้วก็หมู่ต่างบ้านก็จะเอาเข้าวันพูกเนี่ย จะไปกั๋นบ่ฮู้หมดเดี๋ยวนี้ มันตั้งเวลาไว้ว่า 1 ทุ่ม มันบ่ยังอั้นเหื่อเนาะ มันบ่ใจ้ คือ อย่างแห่ครัวตานเข้าวัดเฮาก็ฮู้กั๋นอยู่ หน้าสามก้าว หลัง หน้าสองก้าว หลังสามก้าวเนาะ 1 ทุ่มเนี่ย บ่าเดี่ยวเลื่อนไป 3 เนี่ย บ่าเดี่ยวนี่ไป 3 ไม่เป๋นกี่ทุ่ม โอ้โห เอาละ เข้า 6 โมงแมลงนะ จ๋ำได้นะ กว่าจะแล้วมัน 10 โมงเมื่อคืนเหมือนกั๋นนะ ปาโธ่ หน้าสองหลังสามอะ ดีตี้ว่าเป๋นรายก๋านของเฮาเนาะ ครับ เฮาก็ไปดูรายก๋านคนอื่นเนาะ แฟนหน่อย แต่ก็บ่ได้มีเสียงม้าเสียงหยังนะ ปกติม้ามันหลาย มันได้ยินเสียงกลองเนาะ กลอง เอ้ย เจ๊ากำ เจ๊ากำนี่จะ โอ้โห วันตรงไหน จะมีอยู่กับเจ้าอาจารย์ตี้เปิด อาจารย์เมาพอพากย์ค่ะ มีม้าตวยน่ะ จ้ะ ปอยสังหลอง มีนะ ละอ่อน ให้เป๋นเทวดาก่ะ เป๋นนั่นเป๋นน่ะก่ะ เป๋นละอ่อนก่ะ มีละอ่อนม้ากู้ตั๋ว ข้านี่นะ มันม้าตั๋วเดียวสี่ตั๋ว ม้าก็เต้นตวยคนอะ ม้าก็เต้นแม่น ม้าก็เต้นตวยคน ม้าเต้นเนาะ นี่ม้า จังหวะกลองมันไปอย่างใดมันเต้นอย่างนั้นน่ะ นี่ เน็ตแต่ เน็ต เน็ตแต่ ถ้ามันได้คู่เข่า ถ้ามันได้ตามมันลุกนะ อะหือเนี่ย เนี่ย ตี้คนนึ่งนะ แต่ชอบเอาสตางค์เพิ่ม แอ่วเอื้องเมืองเหนือ เมืองมน สมบัติเจริญ อ้ายเอกผู้ขอ อ้ายเอกผู้ขอ เมืองมน สมบัติเจริญ อันนี้ก็เพลงเกี่ยวกับเมืองเหนือเฮาเน่อ ใก้ปี๋ใหม่ละ ได้ แต่ช่วงนี้มีม้าเข้าไปกี่ตั๋วละ ห้าหกเจ็ด ห้าหกตั๋วแล้วนะ ฮะ ห้าหกตั๋วแล้ว ก็มันมี 15 ตั๋วนี่ ฮะ เออ อ๋อ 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 ทำไมได้ยินละ นี่ว่า นี่ว่า แล้วก็ ผมกำลังมากั๋นแฮ่ปอ ก็น่าจะเปิ้นเอามาเสียบเข้าไอ้ลำโพงของเปิ้นน่ะ เออ แล้วมันจะอู้ไปตวยก็ได้ ตางเจ้าว่าก็ไปบอก ไปบอกไป ก็อู้อ่ะ เออ อู้ก็ได้นะ เขาหยุดก็ได้ เขาหยุดก็ได้ เพราะว่าเขาก็อากาศอยู่ เขาหยุดเป๋นช่วงๆ ก็ได้ คุณตัวเท่าเข้าช่วงที่แล้วก็มีอย่างนั้น ผู้ออกอาจจะหยุดถ่ายทอดสดแล้ว นะ มีอะไรเนาะ อันนั้นผู้ประกัน มันผู้ประกันนะ ใจมันผู้ออกอะ ก็นอนวัดหน้าใหม่หรือว่านอนวัดก้อนหิน จะมาถามนอนวัดหน้าใหม่หรือว่าวัดก้อนหิน ไม่ได้ยินแล้วค่ะ เพราะว่าเสียงกลองมันดัง โอ้โห เสียงกลองดังเนาะ เออ อาจารย์สมัครถามว่านอนวัดดอนตันหรือว่าวัดก้อนหิน อาจารย์สมัครถามทุกวันน่ะ อยู่ดอนตัน นอนนี่เหรอ จะนอนนี่นะ เออ บอกก่อน ถ้าว่ามีคนเฝ้าเครื่องหื้อ เฮาก็จะปิ๊ก ถ้าว่าบ่มี เฮาก็ได้นอนน่ะ ฮ้อนนะ อยู่นี่นะ อิดนะ จ้ะ เออ เดี๋ยวนี้ก็ไหวนะ เข้ามาห้าหกตั๋วนะ เปิ้น มันใจ๊ไมค์อะ อู้ นั่นบ่ได้อะ เออ เปิ้นแห่เต็มตี้แล้ว เออ คนฟังเขาอะ ตกคนภาคกับตะวันตกภาคไปจ้ะ อันนี้ก็มี เอาแหละ พูดเลย มันมีเดียวหรอกนะ เอาไมค์คนตั๋วคนตั๋ว เอา เออ ไมค์เขาคนตั๋วคนตั๋วเนี่ย เอาเรื่องเสียงคือปอนออกกำเนิดอ่ะ ไมค์เนาะ ที่ผู้หญิงนะ ที่ด้วย บอก เออ เพราะว่าอันอย่างนั้น พอ ชลบ อย่างตี้เปิ้นอู้ประชาสัมพันธ์ ผู้เอาไมค์ตะโกนตี้ไปหื้อเปิ้นหมดอ่ะ อ๋อ ไอ้อู้นี่เนอะเนี่ย บ่มีใผอู้สักคน อ๋อ น่ะ ต๋อนนี้หยุดละ ต๋อนนี้เฮาไอ้ อย่างก็เวทีข้างวิหารขึ้นละ มันจะแวดวิหารยังไง ยายยังมาซะนะ ยายก็ใส่อยู่วัด วัด อันนี้เสร็จละ ไอ้หมานี่มันรอบๆ ตางไหนจะมาแหม โอ้โห ต้องมาหกเจ็ดตั๋วละ มันจะหมวดไหนเข้าก่อนนี่จ้ะ ก็หมู่แล้วเหรอ คือตอนนี้อย่างเรียบร้อยแล้วเหรอ จับไปแล้วเหรอ เออ นั่นทำไมเขาจะออก รายการตอนออกก็ได้เหรอ ตัดทางนี้ก่อนก็ได้เหรอ ออกแล้ว บ่าเดี่ยวเนี่ย ออกแล้ว ออกตั้งแต่เที่ยงนะ ออกตั้ง 2 ทุ่มปลายแล้วนะเนี่ย อ๋อ เออ ออกแล้ว แล้วก็ออกให้หัว ตั้งแต่เป็นได้เป็นที่ นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผม ว่า เปิ้นบ่ใจ๊ไมค์เสียงมันก็เลยบ่เข้า แล้วดนตรีก็ดนตรีไปดนตรีมัน ต๋อนนี้ ยังบ่ฮู้ ขึ้น 104 เปิ้นมันถ่ายทอดอะครับเนาะ คือขึ้น 104 ถ่ายทอดออกอากาศนี่เลยครับเนาะ ครับ นมัสการครับ เดี๋ยวก็ต้องประกาศแนวนี้โน่นเนาะ ด้านซ้าย เออ ก่อนเปิ้นก็บ่ได้ใจ๊ไมค์ เออ ต้องตู้ก่อนนะ ไปตี้เปิ้นซื้อก่อนนะ เออ เปิ้นใจ๊ไมค์ มันก็ออกตึงเสียงตึงภาพ แต่ว่าเสียงเปิ้นบ่ใจ๊ เฮาก็เอาภาพ แม่น แล้วก็เดี๋ยวนี้อะ คนตางบ้านก็เจ้าภาพ แม่น หันภาพ หันหมดอะ หันม้า หันหยังเนี่ย แล้วเสียงมันอยู่ เสียงบ่ได้ เพราะว่าเสียงเปิ้นเอาเสียงตางในบ่ฮู้ เปิ้นบ่ออกเสียง อันนี้ก็เอา อันนั้นก็เอา เอีย ก็ปะเสียงมา เอาละ เอาละ เพราะว่าดนตรีเมือง ดนตรีแห่ ดนตรีไทยมาหมด โซนกั๋นหมดต๋อนนี้ แล้วถ้าฮ้อนก็มาอาบน้ำ เดี๋ยวเข้าไปอาบน้ำ มาน้ำใหม่กั๋น ต๋ามใจ๋ หาต๋ามนี้ก่อน ต๋อนนี้ยังบ่หันตี้อาบน้ำเตื้อนะ โอ้ เปิ้นว่าอย่างห้องน้ำมีเป๋นซาวกว่าห้องปู๊น มันมีตี้อาบน้ำนั่นแหละ ตังหลังน่ะ ต้องไปขอตี้ใก้ๆ กุฏิศาลานี่ มีหมด ถ้าบ่มีก็มาอาบน้ำบ้านน้าใหม่ก็ได้ หาน้ำตี้ห้องน้ำอะ อันนี้ ไอ้เครื่องเฝ้าจะ ไอ้เฝ้าเครื่องนี่ ผ่อก่อน อู้กั๋นขนาดนี้แล้วว่า ของเฮานี่ หรือว่าจะปิ๊กนอน ได้นอนหน้าถึงเที่ยงคืนว่า ก็ฟังดนตรีฮะ ฟังลำวง ก็เฮาเล่นน้ำได้นอนน่ะ เพราะว่าอู้ไปนำฟังต่อเนี่ยเดียว แต่ถ้ามีคนเฝ้าเครื่องมันจะเป๋นได้นอนนะครับ เดี๋ยวก็อู้กั๋นเนาะ ครับ ต้องปิ๊กเตื้อ จนต๋อนนี้มันขึ้นมันแล้ว แล้วเฮาก็แถวๆ เนี้ย ถ้าสมมุติว่าเจอยายก็พบกับยายก็ได้ ก็มาอาบน้ำ เอาแชร์กั๋น เพราะว่าพวกนี้กั๋น ที่จะว่า ตานี่เนอะ ตานี่กำก็ตานะ เออ ยาย เออ โอ้ น้านุชเหรอ น้านุช น้านุช แล้วลูกเป๋นเจ้าฟ้อนมาก่อน เนี่ย แบบเนี่ย เปิ้น บางคนเปิ้นก็ตานก่อนนะไหม เพราะว่า ได้ยินอยู่ ตัดต่อละ ตานแล้วก็ปิ๊กอย่างของมันเนี่ย ขบวนมันก็เลยบ่ได้ใหญ่ขนาดนั้น มันรอบ่ไหวเนาะ นั่นน่ะ รอบ่ไหว ตามเขาเนี่ย เขาเคลื่อนเนี่ย ตอน 4 ทุ่มเลย ไม่ไปเลื่อนเนี่ย ไป 3 ทุ่ม โอ้ หลับแล้วกันเนาะ ฮ้อนเนาะ เป็นผู้มันต้องเริ่มใจ๋แล้วล่ะ เนี่ย ขบวนก็มี มันผู้ก็ขบวนมีนะ ขบวนแห่ มันว่าขบวนแห่ มันจะเสร็จก็ตั้ง 9 โมง ก็ตามนู้นน่ะ นี่ต้องถามพระครูนะ ว่า เสร็จตั้ง 9 โมงอยู่แล้ว ก็เสร็จตั้งเสร็จแล้ว ก็ฉันเพลแล้วก็แล้วอะ แล้วก็ตั้งขบวนก็จะเริ่ม 7 โมงเนี่ย 7 โมงตั้งขบวนตี้หน้าโรงเรียนแล้วแห่ แห่ แห่ ตั้งขบวนแห่มาหมดแล้วก็เสร็จตั้งเนี่ย อ๋อ เสร็จตั้งเสร็จ เสร็จแล้วก็ นี่มันมีอย่างนั้นหรอก เพราะยาก เจ้า ครับ พอก่อน พอก่อน เจ้า เจ้า ครับ ไปครับ ดูล็อกจ้ะ มันฟังนะ ส่วนมากเนี่ย ตะวันว่านั่นแหละ ไปเยี่ยมอู้นี่ พอกันนี่ นี่ ฮัลโหล ไอ้นี่ นี่ แม่น เจ้าสมัคร เจ้า เออ แล้วยังไม่หายอู้ เจ้า อยู่ตวยกั๋นอะ อยู่ อยู่ อาตมาก็อยู่ ช่วงประชาสัมพันธ์เนาะ นะ ประชาสัมพันธ์ไปเลย ประชาสมัคร ว่าไปเลย วัดฝายหิน ใก้จะเถิงละ กำหนดการพิธีอบรมสมโภชพระประธานในพระอุโบสถและพระพุทธรูปอื่นๆ และประเพณีสรงน้ำรูปเหมือนและเจดีย์บรรจุอัฐิครูบาโสภา ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ตั้งแต่วันที่ 20 ถึงวันที่ 21 เมษายน 2567 ในวันที่ 9 มีนาคม คณะสงฆ์ คณะศรัทธา ตักน้ำบ่อศักดิ์สิทธิ์ ประชาสัมพันธ์งานเตรียมสถานที่ วันที่ 5 เมษา เวลา 8 นาฬิกา ประชุมคณะกรรมการวัด วันที่ 8 เมษายน เวลา 4 นาฬิกา 30 นาที พระสงฆ์จำนวนห้ารูปวัดฝายหิน เดินทางไปรับพระพุทธรูป ณ จังหวัดสุโขทัย พร้อมโยมทันทะสุดรุ่งโรจน์ เวลาวันที่ 20 เมษายน ตั้งแต่ 17 นาฬิกา มื้อแลง คณะศรัทธาญาติธรรม พร้อมกั๋น ณ บริเวณพิธี เวลา 18 นาฬิกา เลี้ยงขันโตกโยม คณะศรัทธามาจากกรุงเทพมหานคร ชมการฟ้อนต้อนรับของคณะศรัทธาวัดฝายหิน เวลา 19 นาฬิกา พิธีจุดธูปเทียนชัย จุดธูป เทียน บริเวณบริวารทั้งหมด พิธีเจริญพระพุทธมนต์ พุทธาภิเษก วัตถุมงคล สวดมนต์ตั๋น เริ่มกวนข้าวทิพย์ ฟังข้าวธรรมเทศนา ปฐมสมโพธิ พุทธาภิเษก และธรรมจักกัปปวัตนสูตร สวดเบิกคณะสงฆ์จากวัดศรีโสดาพระอารามหลวง วันที่ 21 เวลา 4 นาฬิกา 39 นาที พิธีเจริญพระพุทธมนต์ พุทธมนต์ เบิกเนตร พระประธานในพระอุโบสถ ไขตาพระเจ้า ถวายข้าวทิพย์ไทยธรรมแด่พระสงฆ์ เวลา 7 นาฬิกา ถวายภัตตาหารเช้าแด่พระสงฆ์ สามเณร ญาติธรรมร่วมรับประทานอาหาร เวลา 9 นาฬิกา อัญเชิญพระบรมสารีริกธาตุรูปปั้นครูบาโสภา มาที่ลานหินหน้ารถบัส และแห่ครูบาเน่อ ตั้งแต่ 8 โมงเนาะ มาที่วัดฝายหิน มีช่างฟ้อนเนาะ ตี้ตุ๊ลุงตุ๊กโต ทางวัดก็จะทำหนังสือเนาะ ทั้งช่างฟ้อน ทั้งช่างฟ้อนฝายหินก็มีเนาะ ตามที่ประชุม แล้วก็ พิธีอันมอบตราตั้งครูบากิกาสมัคร แล้วก็พระอาจารย์พระครูสมุห์ธีรเชษฐ์เนาะ แล้วก็ ต่อจากนั้นก็พิธีทำบุญทักขิณานุปทาน อดีตผู้สร้างวัดฝายหิน อดีตเจ้าอาวาส ตลอดถึงบรรพบุรุษผู้อุปัฏฐากดูแลอุปถัมภ์วัด บรรพบุรุษเน่อ ผู้ล่วงลับไปแล้ว พระเถรานุเถระ พระสงฆ์ก็สวดมาติกา สวดพระพุทธมนต์ สวดมาติกา พ่ออาจารย์กล่าวเวรตาน ถวายทาน ไทยทาน ไทยธรรม พระสงฆ์อนุโมทนาเนาะ แล้วก็ถวายภัตตาหารเพล เจ้า ศรัทธาก็มาร่วมได้เน่อเนาะ มาร่วมบุญร่วมกุศลได้ สายหลุดไปเน่อ จะต่อใหม่ก่อนเนาะ แล้วก็มีเหรียญโตยเนาะ เหรียญครูบาโสภาของเราเนาะ ครับ ก็สร้างขึ้นครั้งแรกเนาะ หาเบอร์ลุงหนุ่ยก่อนเน่อ ตอนนี้ก็สายหลุดไปเนาะ ก็ที่บ้านน้าไหมเนาะ วันนี้วันที่ 6 เมษายน วันเสาร์ 2567 พิธีต้อนรับครัวตาน คณะศรัทธาวัดดอนตันเนาะ ครับผม ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่เนาะ เป็นวัดบ้านเกิดโยมพิสมัย นาพิสมัยเนาะ ก็งานวัดงานวาก็มาเรื่อยๆ เน่อเนาะ เจ้า วัดฝายหินก็มีงานเหมือนกันเนาะ ก็ถือว่าเป็นครั้งแรกเนาะ ที่ได้จัดงานเนาะ พระมหาเถรานุเถระก็ได้นิมนต์มาเยอะเนาะ มาร่วมได้เน่อเนาะ ถวายน้ำปานะ ถวายเจ้าภาพโรงทานเนาะ เป็นน้ำปานะก็ดี ภัตตาหารก็ดี จตุปัจจัยไทยธรรม น้อมถวาย พระมหาเถรานุเถระก็ดี ต๋ามก๋ำลังศรัทธาเน่อเนาะ เจ้า ต่อไปวันนี้เป๋นวันเสาร์เนาะ ถามพุทธประวัติศาสตร์เนาะ ครับ ประวัตินะครับ เสียเวลา ฮะ นี่เสียเวลาถามพุทธประวัติ พุทธประวัติ ก็เดี๋ยวแป๊บนึ่งนะเจ้า เป๋นผู้ฟังท่านไหนโอนสตางค์มาเลขบัญชีของน้องใหม่ แจ้งหื้อฮู้ตวยนะเจ้า ฮู้แจ้งฮู้ตวยเนาะ บางทีเฮาก็บ่ฮู้นะเจ้า ว่ามีใผพ่องตี้โอนเข้ามาแล้ว อันนี้ก็ยังบ่ฮู้เลขบัญชีเตื้อ จะโทรเข้ามาถามก่อนได้ครับ เหมือนต๋ามสมัครเจ้า อันนี้เรื่องเตียนนะเจ้า เตียนชัยมงคล แล้วก็มงคลซ้ายขวา ตี้ทำพิธีของวัดป่าหินนั่นแหละเจ้า วันนี้ก็ไปยืมเก้าอี้เนาะ พระเถระ ก็เมตตาจากท่านพระครูปลัดอานนท์เนาะ พ่อเจ้าวาดวัดหนองปลาคั่งเนาะ ก็ได้ยืมมาเก้าตั๋ว อีกแบบนึ่งมันก็หนักนะเนาะ เป๋นแบบ เป๋นไม้ล้วนๆ อะ ครับ ก็เลยไม่ไหว ก็เลยจะยืมแถววัดใก้ๆ เนาะ แดดก็ฮ้อนเนาะ หมอกก็ หมอกเหมยก็นักเนาะ ครับ มันบ่หันนะเนาะ ครับ ใก้ปี๋ใหม่ละ เทวดาเขาเร่งกั๋นบนเนาะ ปล่อยควันลงมาลุ่มแล้วนักเข้าไป ก็เดี๋ยวสรงน้ำครูบานี่เนาะ เอาครูบาเมตตา จะได้ชุ่มเย็นเนาะ ครับ ใช่ค่ะ โอ้ นั่นบ่หันหยังสักอย่างนะเนาะ ต๋อนเนี้ยมองไปบ้านน้าใหม่ก็บ่หันนะ บ่หันละ ต้นไม้ก็บ่หัน ม่อนดอยก็บ่หัน บ่หันสักอย่าง หันก็บ่ผ่านครับ ปุ๊ลุ่มมากอะ ขับรถก็ต้องเปิดฟืนเปิดไฟเนาะ ไปถามตอนนั่นกะ มาแล้วหันมาหยังอีกเนาะ ขับรถแซงก็ได้ละ จ๋ำบ่ฮู้ก็ว่าไป แต่ก็อิ่มอยู่คนเดียวเนาะ อ้าว คำถามนึ่ง ปัญหาวิชาอนุพุทธประวัติ ธรรมศึกษาชั้นโท ระดับมัธยมศึกษา อยู่ในคำถามที่ 9 ข้อที่ 9 ถามว่า พระอุบาลีบวชในคราวเดียวกันกับใคร พระอุบาลีบวชในคราวเดียวกันกับใคร ก โกริตะ ข อุปติสสะ ค ปิปผลิ ง อานันทะ พระอุบาลีบวชในคราวเดียวกันกับใคร ก โกริตะ ข อุปติสสะ ค ปิปผลิ ง อานันทะ เอาวันเน่อ อ่ะ ตายกั๋นมาได้เลยเน่อ 053 226 058 อ่ะ ตายก็เข้ามาเน่อ ถูกบ่ถูกเขาบ่ว่ากั๋นเนาะ ครับ หน่วยเอา ก ไก่ ก งก อ่ะ หน่วยเอา ก ไก่ ครับ ก ไก่ ก งก เออ เต้ยตวยเนาะ อ้าว ใผจะตอบปัญหา มาเลยเนาะ มาแล้ว สายตี้นึ่ง เจ้า กราบไหว้สาพระอาจารย์เจ้า กราบไหว้สาพระอาจารย์สมัครเจ้า เจ้า แม่คอน เจ้า กราบไหว้สาอาจารย์เนตรดักเจ้า สวัสดีแม่พร เจ้า สวัสดีน้องใหม่เจ้า เจ้า สวัสดีเจ้า เจ้า เจ้า สวัสดีลุงเนยเจ้า ครับผม สวัสดีครับ เจ้า สวัสดีไอ้ฟอง สวัสดีแม่ปูนเจ้า สวัสดีพี่กรณ์เจ้า สวัสดีแม่สุพิษเจ้า สวัสดีธรรมะคลายเครียดทุกท่านเด้อ ครับผม พี่พรว่า กอไก่ แต่บ่ฮู้เขางองูนี่มัน เปิ้นจื้อพระอานนท์หรืออานันทะ ถ้าเป๋นอานันทะนี่พี่พรจะ กอไก่เนาะ กอไก่ก็งงเนาะ เจ้า ไม่ต้องลังเลสงสัย สำเนียงที่แหวนถ่ายทอดเตื้อเนาะ วัดดอนตันน่ะ ครับ ยังเถิง 3 ทุ่มเตื้อ พี่พรหมุนมาโต๊ะ เสียงน้องใหม่ออกแล้วเลย ลวด ครับ ฟังไว้หา ได้ยินเสียงก๊องเสียงกลองวัดดอนตันตวยนะเจ้า ครับ กอไก่สอง พี่กรณ์เอาข้อขอไข่จ้ะ กอขอไข่เนาะ พี่กรณ์ พี่กรณ์อยู่ไงบ้าง อะไรนะ ดูยูทูบเป็นไงบ้าง อ๋อ ไม่เข้าไปวัดแล้ว เห็นรถอันกลับออกมาบ้างก็มีหน้าวัด เห็นรถเครื่องรถอะไรออกมาก็มี ที่อยู่ก็อยู่แบบเหมือนตุ๊ตะวันว่านั่นแหละ ทำไมไม่มีใครบอกว่า เออ ขบวนนี้เข้ามาแล้วนะ เห็นต้นเงินเข้าไปตั้งเยอะ แล้วก็มีม้าหกเจ็ดตัวนะ เต้นไปด้วย แล้วก็มีลูกแก้วน้อยๆ นั่งอยู่บนไอ้ไม้นั่นน่ะจ้ะ พรไง พี่กรณ์เอาข้อขอไข่จ้ะ เอา ขอไข่เนาะ จ้า ครับ ขอไข่ สาม สอง หนึ่ง ขอไข่สอง ขอไข่หนึ่ง มาละ ยายสารก็เปิดเพลงใหญ่ นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผมแฟนแท้ครับ คำตอบสุดท้ายคือ อุปติสสะครับ อ้าว พระอุปติสสะครับ นมัสการครับ ครับผม เจ้า เพลงอะหยังออกตุยเหรอ ครับ เออ ดักไปละ ครับ ตะกี้เพลงมันออกตุยเจ้า แม่มาห้องไหน ไหว้สา ไหว้สา เออ แม่ห้องไหนวะ เออ ไหว้สาท่านพระครูสมัครเลยได้เจ้า เจ้า แม่ เจ้า ไหว้สาอันเนรักด้วยเจ้า สวัสดีน้องใหม่ด้วยเน้อ เจ้า สวัสดีเจ้า สวัสดีหนุ่ยด้วยเด้อ ครับผม เดชครับ แม่บัวครับ จะถึงไหน ถึงไหน เสียง สุติดตัวเน้อ ไอ้เอกตัว ไอ้โคงตัว เจ้า แล้วก็อันหยังก็เอากอไก่ตัวเปิ้นนั่นน่ะเจ้า อ๋อ จื้อ จ๋ำก็จื้อ กอไก่ตัวไอ้หนุ่ยเนาะ เจ้า กอไก่ตัวไอ้หนุ่ยน่ะ เจ้า เนาะ เจ้า เตื้อละ เตื้อละ โดนคุมไก่ข้อมาเนาะ สามแล้ว เดี๋ยวถ้าน้องบ่ไหวก็จัดกั๋นคนเดียวเน้อ โอ้ ก๋านเข้าวัดก็คือก๋านมาฝึกใจ๋ตั๋วเอง หื้รู้จักความเย็นใจ๋ โอ้ จากความทุกข์ใจ๋ ด้วยก๋านสร้างกุศโลบายคือความฉลาด เหมือนเดียวกั๋น อยู่ในกลุ่ม กลุ่มไกลเจ้าก่อนนะกา ไก่ปูโจร ไก่ปูโจร มาแถม มาแล้ว ครับผม กราบนมัสการอาจารย์วิศวัตร วรกิจโยครับ ครับ กราบนมัสการ มาแล้ว พระอาจารย์สมัครครับผม เจ้า ครับ กราบนมัสการอาจารย์เอาลักษณ์ด้วยนะครับผม สวัสดีไอ้พงษ์ แล้วก็ไหว้สาไปยังหลวงพ่อกิจด้วยนะครับ เปิ้นอวยพรเอากุฏิกุศลนะครับเนาะ ครับ สวัสดีคุณพิสมัยด้วยนะครับ เจ้า สวัสดีเจ้า ครับ ครับ สวัสดีไปยังไอ้หนุ่ยครับผม ครับผม ดีครับผมครับ ครับ สวัสดีแม่บุญ พี่กรณ์ พี่พร แล้วก็แม่สุพิษ แล้วก็คุณแม่ทุกๆ ท่านด้วยนะครับผม ผมขอตอบข้อ ข ไข่ครับผม ครับ อ่าน ข ไข่ ข ไข่ ข ไข่ ไก่กับไข่อันใดเกิดก่อน ถ้าไก่เกิดก่อนมาเอาไข่ที่ไหนมาฟัก ไก่มันต้องมา ไก่มาก่อนกะ ไก่เกิดก่อนมาเอาไข่ที่ไหนมาฟัก ยังพอฮะ ก ไก่ ข ไข่อะ โอ้ย คำถามต่อมาเนี่ย ไก่เกิดก่อนก็จริง มาเอาไข่ที่ไหน เอาไข่ที่ไหนมาฟัก อ๋อ ตอบได้ ครับ ไข่ ไข่มากับไก่ ไข่ที่ไหน ไข่ในท้องไก่ บ่ใจ้ ไข่ลม ไข่ลม ไข่มันก็อยู่ในเล้ากะ เออ ก่อนก็จริง โอ้ มา อันนี้ก็นึ่งดะ โดนศอกกลับเว้ย โอ้ อันนี้ก็นึ่งเอากลับเปื้อหลังอะตะ อันนี้คำถามมันยังบ่เดินอีก เจ้า ครับผม เจ้า มาแล้ว แม่ย้อย พีท แม่พีท เอาข้อ ข ไข่ตั๋วจริงก่อนเจ้า เอา ข ไข่เนาะ เจ้า ก ไก่บ่ตวยกั๋นกา กั๋วเซิ่งกา คนอื่น โดยคนอื่นป้องกั๋น สวัสดีท่านอาจารย์ธรรมะเจ้า ไข่ ไข่มากับไข่อะ ไข่ที่ไหนอยู่ในเล้า สวัสดีลูกเณรเจ้า สวัสดีแม่ สวัสดีไอ้หนุ่ยเจ้า ครับผม ดีครับ ดีครับ ดีไอ้พงษ์ สวัสดีพี่พรคนงามเจ้า สวัสดีแม่บุญเจ้า สวัสดีพี่กรณ์กมลคนเก่งเจ้า อ๋อ นั่น พวกเจ้าบ่กิ๋นข้าวเน่อพวกนะ กิ๋นโจ๊กแตน สวัสดีพี่คนเสียงหวานหวานเจ้า เนาะ นั่น ก็ จ้ะ บ่เดียวบ่ใจ้เสียงหวานอย่างเดียวนะ เนาะ แล้วก็หวานแหมต่างหาก หมดบ่คือ โอ้ หมด หมดต๋อมเปียต๋าหวานหวานก็เนาะ โอ้ แม่หนุ่ยเปิ้นว่าเปิ้นกิ๋นเจ แล้ววันนั้นเปิ้นยังกิ๋นนั้นแหนมทอดอะ ตี้สาวคนงามลองถามเปิ้นลอง ครับ ให้จบนี่ก่อน เดี๋ยวค่อยเล่า เล่าขวัญไอ้หนุ่ย โอ้ ดังเลยไม่ย่อยวะ โอ้ เจอแล้วครับ กอไก่ของน้อง เจ้า ขอบคุณแม่สุพิษเจ้า ตี้หยอดคำชมมาเน่อเจ้า แต่แม่สุพิษน่าจะเอากอไก่นะ ขอไข่เป๋นพระอุปติสสะ คือพระสารีบุตรเน่อเจ้า ต้อง กอไก่นี่น่าจะถูกเนาะ เจ้า โตยหนุ่ยอย่างเดียวนะ แน่นอน น้องบ่ได้ตอบเลยเน่อ ข้อนี้นะ รอแหละ เอาสักข้อสองข้อกะ ไม่ตอบ โอ้ โอ้ ต้องบอก เก็บไว้มันจะบูด บอกมาสิ ไม่ต้องบอกอะ เดี๋ยวนี้บางครั้งอะ คอควายงองูเลยเนี่ย หมายเอาข้ออย่าง ทั้งคอควายกับงองู ครับ กอไก่ขอไข่มีละนะ มีแล้ว เอางองู คอควายงองู ครับ บกโลบกบก งองูแต่ใส่มามาก โอ้ เจ้า ครับ ครับผม อันก็ย้ายสำมะโนครัวตวยอ้ายหนุ่ยเหมือนเดิมอะค่ะ คือมันเมา คือมันเมาหัวตวยกั๋น อ้าว หลายเน่อ ข้อนะ ถ้าบ่ถูกนี่บ่แล้ว ถ้าสมัครแล้วบอกถูกเน่อ สมัครบอกถูกเน่อ ห้ามบอกผิดนะ เจ้าว่าถามแล้วคำถามหายนะ คำถาม ลมพัดปลิวไปไหนไม่รู้ เครียดก็หาแล้ววะ ลมพัดปลิวไปไหนไม่รู้ หาไม่เจอ นกเลิกวะ นกเลิก เชิญเลยเจ้า ครับผม เปิดเฉลย ปลิวแล้วก่ะ พัดลมปลิวไปแล้วก่ะ เอ้า มันหายไปตวยมาแล้วน่ะ โอ้ย หายไปตวยมา เออ หายไปตวยมาแล้ว ยุ่งละ เอ้า โอ้ มันนั่งพ่อแม่อยู่นะ เอ้า มาไปแล้วนะ ตายหมดละ ไปหาแชท มากับอัน ยายจื้อตี้บ้านจองยังเมามากั๋นนะ ละอ่อนเนี่ย ขี่ เขาเรียกว่าชุดเนี่ย ชุด มาคนจ้ะ มันต้องตั้งขบวนใหญ่ ขบวนเดียว อ่ะ ก็โฆษณากันเลย เออ หาก่อนเนาะ โอ้โห แต่ ไม่เอา พิมพ์ไว้เนี่ยนะ เราอาจารย์ย้ายจอไปไหนไม่รู้น่ะ พิมพ์ขึ้นมาแล้ว หาไม่เจอ โอ้ย อ้าว จ๋ำได้อยู่ ข้ององู หืม เอ๊ะ เอาล่ะ คนละข้อก่ะ ง่ายๆ อะนะ คนละข้อก่ะ อ๋อ จ๋ำได้อยู่ โอ้โห เจ้า อะหยังดีเนี่ย โอ้โห บ่ใจ้คนละกำถามก่ะ ตี้มีงองูหรอกจ้ะ ข้อต่อไป ครับผม ข้อต่อไป ต่อไปเนาะ อ๋อ เจอแล้ว พระอุบาลีบวชในคราวเดียวกั๋นกับอานันทะ งองู พระอุบาลีบวชในคราวเดียวกั๋นกับอานันทะ เป๋นพระหรือว่าเป๋นจาวบ้านอะ เป๋นพระครับ เป๋นพระครับ เอา ในปากกระตือนไม่เขียนว่าพระนำหน้า หรือว่ายังไม่ได้บวช พระอานันทะ อานันทะคือจาวบ้าน จาวบ้าน ท่าน กำว่าบวช บวชเนาะ ก็ไปบวช หมายความว่ายังบ่ทันได้เป๋นพระ แต่เราก็เป๋นคนธรรมดาอยู่ เปิ้นถาม เปลี่ยนเป๋นเณร โอ้ ครับ เปลี่ยนเต๊อะ เปลี่ยนหยัง เปลี่ยนอะหยัง เปลี่ยนเล่านิทาน โอ้ย เดี๋ยวเราจะค่อยหลับไปก่อนนะ โอ้ย เออ เนาะ น้าหมายค่อยหลับ เพราะว่า เปลี่ยน พูกก็จะได้ลุกเจ๊า เดี๋ยวพูกก็ได้ไปตี้ปี้ปู๊นนะ ฮะ พูกก็จะไปตี้ปี้ปู๊นกะ โอ้ อ๋อ แม่น ไหวไหมเนาะ เรื่องว่ามันต้องเสี่ยง ถ้ารถอย่างหนักนะ เฮาก็ ก็บ่เป๋นหยัง ก็เปื้องาน ก็มันเป๋นงานอย่างอี้แต๊ ก็จ๋ำเป๋นได้ไป เป๋นหยังอะ เดี๋ยวพูกจะไปฮ่วมอยู่ ครับ ครับ มาเถิงช่วงเล่านิทานเนาะ ครับผม หลายคนก็ได้ถามมาว่า หลายคนก็ถามต๋ำนานแมงสี่หูห้าต๋า หลายคนก็ถามแต๊เนอ ขอเอาปิ๊กมาใหม่ได้ก่อ ก็ได้นะ หนังดีก็ฉายกั๋นหลายรอบเนาะ ศรัทธาญาติโยม ต๋ำนานแมงสี่หูห้าต๋าเนี่ย มันเป๋นอย่างใด ต๋ำนานมันมาจากไหน อันนี้อาตมาภาพขอบอกกับศรัทธาญาติโยมว่ามันก็ล้วนเป๋นต๋ำนานฮักเมียน้อยเนอะ ต๋ำนานตี้คนฮักเมียน้อยก็อยู่ในต๋ำนานแมงสี่หูห้าต๋าเนี่ย ว่าเป๋นจาใดเปิ้นไปฮักเมียน้อยอย่างใด อ่ะ ก็เดี๋ยวค่อยฟังกั๋นเนาะ ต๋ำนานแมงสี่หูห้าต๋า เปิ้นก็บอกว่ามีตุ๊กตะ หรือว่าคนตี้ยากไร้เข็ญใจ๋เนาะ กำว่าตุ๊กตะตั๋วนี้นะ ก็คนยากไร้เข็ญใจ๋สองผัวเมีย นี่ก็เมื่อเกิดลูกมาได้บ่เมินบ่นานก็แม่ก็มาต๋ายไปก่อน เมื่อแม่ต๋ายไปแล้ว ก็อยู่กับป้อ พออายุก๋ำลังว่าจะ ถ้าอู้ต๋ามบ้านเฮาก็จะมอกเข้าโฮงเฮียนเนี่ยเนาะ เออ ป้อก็ซ้ำมาต๋ายแถม ป้อก็เลยสั่งไว้ว่า ถ้าป้อต๋ายไป หื้อเอาป้อไปฝังตี้ไหน ก็ขอหื้อปลูกพืช นะ บ่ว่าจะเป๋นบ่าเต้าก็ดี บ่าแตงก็ดี บ่าฟักก็ดี ถ้าป้อ เอาป้อไปฝังตี้ไหนก็ปลูกพืชหั้นเน่อ เนี่ย เรียบร้อยแล้วก็ เจ้าตุ๊กตาน้อยก็ลากป้อไป ลากไปจ๋นไปเถิงแดนเมืองแห่งนึ่ง หัวป้อไปค่องตี้หั้นก็จัดก๋านฝังป้อตี้หั้น แล้วก็เอาเมล็ดพืชหว่านไว้ เมื่อหว่านไว้ก็ไปใจ๊หานะ ไปใจ๊หา ไปใจ๊หาตึงวันตึงวัน ไปปลูกพืชตวยแล้วก็ไปเซาะหา เปิ้นใส่เฮี้ยวไว้ตวยลอ บ่ได้ฝัง แต่ใส่เฮี้ยว ใส่เฮี้ยวศพป้อไว้ ก็ไปใจ๊ศพเน่าละกา บ่เน่ากาเนาะ ทีนี้มันก็มีแมงชนิดนึ่ง แมงชนิดนี้มันเป๋นแมงตี้แปลก มันมีสี่หู แล้วก็ห้าต๋า มันมีสี่หู แล้วก็ห้าต๋า เอ๊ะ เจ้าตุ๊กตานี่ก็แปลกใจ๋ อุ่นใจ๋ได้นกได้หยังมาพ่อง เอามาไว้กิ๋นไว้หยัง ซ้ำมาว่า ได้แมงประหลาดนี้มา ก็เอาไปไว้บ้าน ลากไปไว้บ้าน เอาไปไว้บ้านแล้วก็เอากล้วยหื้อกิ๋นก็บ่กิ๋น เอาผักหื้อกิ๋นก็บ่กิ๋น เอาหยังหื้อกิ๋นก็บ่กิ๋น เจ้าตุ๊กตา เออ กูจ๋นปัญญาแล้วเน่อ กูบ่จ้างจะเอาหยังหื้อมึงกิ๋น อ่ะ มึงบ่กิ๋นก็อยู่นี่ กูบ่มีหยังหื้อมึง แล้วก็ดังไฟหื้อมันนะ ดังไฟหื้อมัน อ่ะ มันเถิงหน้าหนาวละ หิงไฟนี่เน่อ เอกะ แล้วก็เข้าไปนอน เมื่อเจ้าตุ๊กตาเข้าไปนอน แล้วก็ลักออกมาผ่อ เมื่อออกมาผ่อ พอถ่านไฟตกลงมา ปรากฏว่าแมงเนี่ย เก็บเอาถ่านไฟมากิ๋น อ่ะ โอ้ เอาหยังหื้อกิ๋นก็บ่กิ๋น กิ๋นถ่านไฟ ก็เอาหลัวเติมเข้าไปแถม พอถ่านไฟมันตก มันก็เอาถ่านมากิ๋น จ๋นเจ้าตุ๊กตาเนี่ย บ่มีถ่านละ บ่มีหลัวละ เอ้า กูบ่มีหลัวแล้วเน่อ กูไปนอนแล้วนะ ว่าอั้น เสร็จแล้ว ตื่นมานะ เมื่อลุกเจ๊ามา ก็ปรากฏว่า แมงสี่หูห้าต๋าตี้มันกิ๋นถ่านไฟเนี่ย สุมาญาติโยมเน่อ มันถ่าย มันขี้ออกมาเป๋นทองคำ โอ้ แป๋ว่ามันมีกุณอย่างอี้ลูก มันมีประโยชน์อย่างอี้ลูก มันกิ๋นถ่านไฟแล้วมันถ่ายออกมาเป๋นทองคำ ป้อจายตุ๊กตาคนนั้นก็เลยเอาฝังไว้ ฝังไว้ ฝังไว้ ฝังไว้จ๋นเต็มอะ เต็มคุ้มบ้านมันนะ กลางค่ำมาก็แบกหลัวมา เอามาดังไฟหื้อแมงน่ะกิ๋น แมงน่ะกิ๋นมาถ่ายมาเป๋นทองคำ เอาฝังเอาไว้ไหนปอบ่ซ้ำบ่เสี้ยง ดู ข้าได้แต๊ ข้าได้สักก้อนแต๊ ทองคำนี่นะ เฮาก็ใค่เลี้ยงเหมือนกั๋นลูก มันบ่ใจ้ได้เลี้ยงได้เปืองหยังลูก ถ่านไฟบ่ได้ลูกเนาะ ทีนี้ก็ เจ้าตุ๊กตาเนี่ยก็ไปหลงฮักลูกสาวเจ้าพญา ลูกสาวพญาเจ้าเมืองพาราณสี ไปหลงฮักลูกสาวเปิ้น ค้านจะแป๋งเมี่ยงไปนะ จะแป๋งเมี่ยงไปเป๋นบรรณาก๋าร ก็กั๋วเจ้าเหนือหัวบ่เอา อย่างเนี้ยจะได้ เฮาเป๋นคนตุ๊กข์ มีครั้งนึ่งมีป้อก๊างัวต่าง ป้อก๊างัวต่าง สมัยก่อนเปิ้นเอาต่างเมี่ยงต่างหยังนะกะ ป้อก๊างัวต่าง ต่างมา เอา จายตุ๊กตานี่ก็ถามว่า ท ถ้าจะตี๋ลิน ตี๋ลังลินคอมเนี่ย ไปเถิงหน้าต่างเจ้าพญา เจ้าจะตี๋ได้ก่อ ก็ได้นะกะ ได้แล้วจะหื้อรางวัลอะหยัง จะหื้อทองคำกู้หลังงัวอ้อ ทีแรกหมู่นั้น หมู่ป้อก๊างัวต่างก็บอก โอ้ เจื้อบ่ได้ก้า ตั๋วเก่าตุ๊ก ตั๋วเก่ายาก จะเอาหยังมา เออ นะ เฮาจะหื้อทองคำกู้หลังงัวอ้อ นี่นะ แล้วก็ป้อก๊างัวต่างก็ตี๋ ตี๋ลิน ตี๋ลิน ลินตี้เปิ้นโจกน้ำนะ ตี๋ไปจ๋นเถิง เปิ้นฮ้องว่าป่องเบญจร หรือว่าหน้าต่างเจ้าพญา ลุกเจ๊ามา เจ้าพญาพาราณสี ลุกมาจะมาล้างหน้า มาหันใส่ลินคำ โอ้ มันเป๋นใผนี่ มาแป๋งไว้นี่ สืบไปสืบมา ก็ปรากฏว่าไปฮู้ว่าลินคำเนี่ยตี๋จากป่องเบญจรเจ้าพญาไปสู่ตูบน้อยเจ้าตุ๊กตะ ก็เลยปากั๋นปลูกกล้วยปลูกอ้อย ขัดราชวัตรไปฮับเจ้าตุ๊กตะ เจ้าตุ๊กตะก็ได้เป๋นเขยเมือง แล้วก็ได้เสวยเมืองพาราณสีต่อจากป้อตาเนาะ ต่อจากเสด็จป้อตา จะกล่าวไปเถิงพญาเจ้าเมืองเก่าเมืองพาราณสีเนี่ย มีเมียสองคน เมียหลวงเมียน้อย วันนึ่งก็ได้ หลังจากตี้อภิเษกสมรสเจ้าตุ๊กตะแล้ว กับลูกสาวแล้วก็ปากั๋นไปเยี่ยวสวนอุทยาน หรือว่าสวนอุยาน เมื่อไปเถิงสวนอุทยานนั้น เจ้าพญาเจ้าเมือง พญาเจ้าเมืองเนี่ย ก็เกิดไปใค่ได้แมงสี่หูห้าต๋า ก็เลยถามว่าลูกไปได้ไหนมา ลูกไปเอามาได้อย่างใดเอกอะ เจ้าตุ๊กตะเล่าหื้อฟัง พญาเจ้าเมืองต๋นใหม่เล่าหื้อฟัง พญาเจ้าเมืองต๋นเก่านี่มันก็แลไปแลมาน่ะ มันใค่ได้ ปรากฏว่าแมงสี่หูห้าต๋านี่ก็ฮู้ ฮู้แล้วบ่อยากจะไปอยู่กับเจ้าพญาผู้ขี้โลภ ก็เลยหนีเข้าถ้ำไป แมงสี่หูห้าต๋านี่ก็สด พะลดเข้าถ้ำไป เจ้าพญาองค์นั้นก็ไล่ติดไล่กวด พอเจ้าพญานั้นไปเถิง ปรากฏว่าป่าผาเนี่ย ปิดปากถ้ำงุบขังเจ้าพญาเอาไว้ ป่าผาบุบเข้าใส่ เจ้าพญานั้นออกบ่ได้ ฮ้องโอกฮ้องโอย จ้วยกำ จ้วยกำ ขอจ้วยข้าออกกำ ใผก็บ่จ้างตี้จะเอาออก เพราะป่าผามันก้อนใหญ่ ก็เลยบอกหื้อเมียหลวง น่า บอกหื้อมเหสีใหญ่ บอกหื้อเมียหลวงว่า สุมาญาติโยมเน่อ ขอหื้อแบะขาออกกำมา อ้าขากำลอ เปื้อป่าผานั้นมันจะได้ไข้หัว มันจะได้แตกออกมา เมียหลวงบอก เออ กูบ่เอาลูก เออ กูอ้าขา ก๋างคนหลวงคนหลาย กูอายหื้อเปิ้น เอ้า บ่เยียะเหียติ๊กเน่อ เอา เจ้าพญาก็เลยบอก โอ้ เยียะใดอ่ะ ก็ปี้เอาออกบ่ได้นะ โอ้ ต๋ามเรื่องเต๊อะ เมียน้อยมา ข้าจะอาสาเองนะ เมียน้อยก็แบะขาออก สุมาญาติโยมเน่อ อ้าขา ปรากฏว่าป่าผานั้นมันแตกออกมา เจ้าพญานั้นได้ออก ก็เลยเป๋นต๋ำนานของคนฮักเมียน้อยมาจ๋นเถิงปัจจุบันนี้ แน่ อันเนี้ยมันเกี่ยวเนื่องกั๋นนะ แมงสี่หูห้าต๋า กับคนฮักเมียน้อย ต่อไปนี้จะได้อธิบายเถิงแมงสี่หูห้าต๋า กำว่าสี่หู ก็ได้แก่หยัง พรหมวิหารตังสี่ เมตต๋า กรุณา มุทิตา อุเบกขา อันนี้คือพรหมวิหารตังสี่ ส่วนว่าห้าต๋า ก็คือศีลห้าข้อ ปาอะกามุสุ ก็คือศีลห้าข้อ อ อันนี้ก็คืออธิบายไปเรียบร้อยเรื่องของแมงสี่หูห้าต๋า แล้วก็ประวัติคนฮักเมียน้อย ยาวไปหน่อยเนาะ สุมาอภัยญาติโยมเน่อ อันนี้ก็อาตมาก็คงจะจบไว้เต้าอี้เนาะ สำหรับนิทานในวันนี้ วันต่อไป อาจจะเป๋นเสาร์หน้า อาทิตย์หน้า ก็ก้อยมาเล่า มาอู้มาจ๋าแถม มันก็มีแหมนักอยู่เรื่องของนิทงนิทานเนาะ อันนี้ต๋ามเปิ้นขอมา คุณขอมา เฮาก็จัดไป ต่อไปโยมปี้จะมีหยังแถม เจิญเน่อ หลับแล้วนะ ฮะ หลับแล้วนะ ไปรับแม่บุญแม่ผอม แต่เห็นบอกว่าหากเงียบไปแสดงว่าหลับ โอ้ย เปิ้นงานเปิ้นมีแต๊ งานเปิ้นมี ลุงนุ้ย ลุงนุ้ยก็หลับ นุ้ย เออ โอ้ เออ ครับผม เออ ว่าใดแฮะ หายเซฟเนี่ย ก็เข้า ฮะ ก็เข้าเนี่ย ครับผมครับ เออ ฮัลโหล นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผมแฟนพันธุ์แท้ครับ มาละ เออ มาแถมละ มีสามคนเต้าอี้ก่อน จับได้แล้วครับเนาะ บ่ต้องง้อเปิ้นนะ เปิ้นเคยหลับแล้วก็หลับ ปล่อยเปิ้นหลับไปเต๊อะเนาะ เอาแต่สามคนเนี้ยก็ได้ครับเนาะ นมัสการครับ เจ้า กราบไหว้สาเจ้า ไหว้สาเจ้า ไหว้สา สวัสดีแม่บุญ ครับ เจ้า ผมแม่บุญ แม่พร ครับ เจ้า มาละ เออ มาแล้ว มาแล้ว มาแล้วนะครับ มาแล้ว มาแล้ว เก็บผักซ่อนหลัง เก็บผักกัน เก็บผักซ่อนหลังหยัง วันนี้แม่จะแกงหยังเจ้า แม่บอกแกง แม่จะตำน้ำพริก ตำพริกป๋า จ้ะ นี่ปลาทูหั้นสองตั๋ว อ๋อ อยู่ในตู้เย็นนั่นน่ะ หน้าของวัดเนาะ เออ เออ ทอดแล้วนะ มันบ่ได้กิ๋น เออ เดี๋ยวเมื่อเจ๊ามันก็ตั้งหม้อเนาะ ครับ ตั้งหม้อ น้ำเดือด แล้วก็เอาจักไคร้กะ ใบมะกรูดใส่หน่อย แล้วก็ข้าวต้มมัน นะ ต้มแบบโบ๊ะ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 อะ กะปิหน่อย ใส่ฮ้าหน่อย เดือดแล้วบ่ มันนิ่มละ มันบ่แข็งละ แล้วก็ยกลงหม้อน่ะ วางไว้ ตักออกใส่ถ้วย แกะ ชิ้นไว้อะเนาะ เอาก้างมันขว้างไปอะ ชิ้นใส่ถ้วยไว้ น้ำต้มมันก็ละไปในหม้อน้อยฮะ เจ้า อันเนี้ยก็คั่วพริกเนาะ คั่วพริก พริกอันน่ะ พริกไก่ๆ น่ะเนาะ สีดำ เออ สีดำ แล้วมันสีแดงเนาะ สีแดงกับสีเขียว ปนกั๋นสองอย่าง สักเจ็ดเม็ดก็ปอละ แต่นักเจ็ดเม็ด เจ้า แล้วก็หอมบั่วเนี่ย หอมบั่วแกะเนี่ยสักสามหัวใหญ่เนี่ย ล้างแล้วก็ซอยๆ ให้หน่อยเนาะ ก็หอมเตียมสักหยุ่มเนี่ย แล้วก็มาล้างๆ กั๋นนะ แล้วก็เอาคั่วเอา เฮามีเตาจี่เนาะ เอาใส่แก๊สอะเนาะ เอาคั่วในหม้อขางอะเน่อ เจ้า คั่วเอาน้ำเข้าใส่ให้หน่อย มอกท่วมพริกท่วมหอมมันน่ะ เจ้า คั่วมันต้องเอาไฟแฮงอะ เจ้า ไฟก๋างๆ เนี่ย เจ้า มันเดือดจะบอก มันแห้ง แห้ง แล้วก็พริกมันก็จะแห้ง หอมมันก็จะแห้ง เจ้า เฮาก็คนมัน คนมัน คน เอาจ๋นมันเหลือง เป๋นพริก เป๋นหอม พริก เป๋นหอมน่ะ เหลือง มันก็สุกแล้วเนาะ หอมบั่วก็ใสแล้วเนาะ สุกละ เจ้า ก็ออกใส่ถ้วยไว้ เอาถ้วยไว้ก็เอาครกมา ครกมันตำ ตำน้ำพริก เจ้า ตำพริกเอาหอมบั่วเตียมน่ะ พริกน่ะ ต๋ำมันเหลวๆ หน่อย เจ้า ป๋าตี้เฮาแกะไว้น่ะ ปลาทูสองตั๋วน่ะ โห ได้จะนักหนึ่งเจ้า แกะแล้วก็ต๋ำตวยพริกนั่นน่ะ ตวยหอมมันน่ะ ต๋ำ จ้ะ ให้มันเหลวๆ หน่อยเจ้า เหลวแล้วบ่ ก็เอาน้ำตี้เฮาต้มมันน่ะ เอามาแซวหน่อยนะ บ่ต้องใส่น้ำนักเนาะ มันขุ่นๆ เลยเนาะ มันต่างโงดเอาเนาะ มันขุ่นๆ หน่อยเจ้า ใส่ชูรสดีก็ชูรสอ่ะหน่อยเจ้า กิ๋นก้อยจ๋าน อยากเกลือก็เติมน้ำป๋าให้หน่อยเจ้า เกลือก็ได้ เติมเกลือป่นให้หน่อย น้ำป๋าก็ใส่อ่ะเจ้า กิ๋นแล้วจับแล้วเนาะ อันนี้ก็เรียบร้อย ตักใส่ถ้วยไว้ซอย ต้นหอมมะป้อม อุยหน้าวางไว้ในหั้นละ ไว้ในถาดหั้นละ นี่ก็เซาะผักกับมันเนาะ ผักกับมันก็มีมะเขือเนาะ บ่าแตงเนาะ แล้วก็บ่าแตง มะเขือ แล้วก็เอาหยังกับป้องเนี่ย ผักกระถินก็ได้เนาะ เจ้า มีผักแว่นกับผักแว่นเนาะ กับแม่ป๋าเนี่ยนะ ลำเจ้า เจ้า ผลิตไม้ก็ได้นะ กับได้ เจ้า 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 ลำอยู่ เจ้า ข้าวนึ่งเนาะ เจ้า ข้าวนึ่งได้ กิ๋นกับข้าวเจ้าก็ได้ เนาะ ข้าวเจ้าก็ได้ เจ้า ข้าวเจ้าก็กิ๋นได้ เจ้า เหมาะ ลำดี นี่ก็น้ำพริกป๋าทู เจ้า โอ้ เดี๋ยวล่ะ พริกป๋าทู น้ำพริกป๋าทู ลำ เจ้า พูดจะต๋ามมาละ เจ้า อ๋อ อันน้องพรละ อันนี้จะทำแกงฮังเลลำไยเจ้า โอ้ แม่น ใก้อัน ปี๋ใหม่ละ ปี๋ใหม่ละนะ ปี๋ใหม่ละ เจ้า แล้วก็แกงฮังเลลำไยนี่ก็เป๋นอาหารประจ๋ำจังหวัดละปูนนะเจ้า เจ้า แล้ววันตี้ 13 นี่จะไปลืมหน้าศาลากลางเก่า แกงฮังเลหม้อใหญ่ตี้สุดเจ้า ตี้สุดในประเทศไทยเลย คือ โอ้ จะมีก๋านสาธิตก๋านแกงลำไยนี่ประมาณ 20 กระทะ 20 หม้อใหญ่นะ อ๋อ เจ้า หม้อละ 20 กิโลเจ้า โอ้ ค่ะ ก็มันเป๋น 20 หม้อเลยนะเจ้า เจ้า 8 โมงนี่ผู้ว่าจะไปเปิดงาน มีเอี้ยมหื้อหยังคน โดนรองผู้ว่าไปหมดเจ้า ครับผม โอ้ กิ๋นหมด ก็เป๋นสูตรของร้านดาวคะนองอะเจ้า มีสูตรหื้อ อ๋อ เจ้า แล้วเริ่ม 8 โมง เจ้า ใจ๊เวลา 3 ชั่วโมงในก๋านแกงฮังเล เมื่อนัดเปื่อยเหรอ เมื่อนัดเปื่อยหน่อยอะ เจ้า แล้วก็เสร็จแล้วเตี้ยงก็จะแจกคูปอง ครับ นี่เจ้า ประมาณ 20 หม้อใหญ่นี่ได้ประมาณ 6,000 กว่าถ้วยเจ้า โอ้ แล้วข้าวนึ่งเนี่ย ข้าวนึ่งนี่คนละหนึ่งถุง เจ้า แจกคนละถ้วย เจ้า เจ้า จะใจ๊สันคอกับสามจันสองอย่างเจ้า โอ้ ลองทำฮังเลก่อนเนาะเจ้า เจ้า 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 แกงฮังเลนี่ก็เริ่มตำน้ำพริกก่อนเนาะ เจ้า เจ้า น้ำพริกนี่มีตะไคร้ หัวข่า นิดๆ หน่อยนะเจ้า เจ้า ก็หอมแดง หอมแดงและกระเทียม พริกนี้ใจ๊พริกเดือยเห็นนะ เกิ่งหนึ่งเนาะ ประมาณสัก เจ้า ห้าหกเจ็ดเม็ดก็ได้จ้ะ แล้วก็เอาเม็ดใหญ่ประมาณนั้นน่ะจ้ะ จ้ะ แต่เฮาก็ถ้าเฮาใจ๊กิ๋นนะ เฮาก็ใจ๊ละอย่างละเจ็ดเม็ดอะเนาะจ้ะ ผสมกั๋นจ้ะ แล้วมันมีตะไคร้หมู่นั้น มีหอม มี แล้วก็มีรากผักชีก็ได้ เม็ดผักชีหน่อยหนึ่ง และดีปี่เห็ดสักสองดอกเจ้า เอาตำรวมกั๋นเนาะ จ้ะ ตำรวมกั๋นละเอียด เมื่อละเอียดเสร็จแล้ว เฮาก็ใส่กะปิประมาณช้อนโต๊ะเจ้า จ้ะ ตำละเอียดนะเนาะ จ้ะ ตำแล้วละเอียดอะ บางทีเฮาใจ๊ประมาณ เอาประมาณ 1 กิโลเนาะ ใจ๊อย่างละเกิ่งกิโล สันคอครึ่งหนึ่ง สามจันอ่อนๆ นั่นครึ่งหนึ่งนะเจ้า เจ้า จะเอาตัดเป๋นชิ้นประมาณสัก 2 นิ้วมือก็ได้เนาะเจ้า จ้ะ ตัดเป๋นชิ้น เป๋นชิ้น เป๋นหมด 1 กิโลเนาะ แล้วก็ใส่กะละมังนะเจ้า เจ้า ใส่กะละมังแล้วเฮาก็ใจ๊ เฮามาหมักเสียก่อนเนาะเจ้า เอาพริกตี้อันนั้น เฮาหมักกับจีน สันคอกับสามจานนั้น หมัก หมัก คนเข้ากั๋นเนาะ ตึงจีน ตึงนี่ และเอาเครื่องแกงฮังเลนี่กาตาเนาะเจ้า เจ้า ใส่ประมาณหนึ่งถุง หนึ่งห่อจ้ะ หนึ่งซอง หมัก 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 ละไว้ก่อนเจ้า ขณะตี้เฮาหมักจีนไว้ เฮาก็มาเตรียมของตี้เฮาจะใส่เนาะ เจ้า มีหอม มีหอมขาว เจ้า กะประมาณนั้น ก็เต้ากั๋น เฮาแกะเปลือกออก ล้างน้ำสะอาดเนาะ ทั้งสองอย่าง คือกระเทียมและหอมแดง ล้างสะอาดแล้วใส่ถ้วยไว้ก่อนเนาะ เจ้า ถั่วลิสงเฮาคั่วคนเดียว เจ้า และเอาว่าจะใส่เต้าใด ใส่หลายๆ ก็ดีเจ้า ก็เลยถั่วลิสงเฮาคั่วก่อนเจ้า คั่วไฟอ่อนๆ เอาถั่วลิสงตี้เปิ้นกะเทาะเปลือกแล้วเนาะ เฮามาคั่วใส่กระทะไฟอ่อนๆ นะเจ้า จ้ะ ก้อยคั่วไป คั่วไป มันเดี๋ยวมันแตกปื๊ดนึ่ง มันจะแตกตุ๊บตับตุ๊บตับ คนไปเรื่อยๆ เจ้า ดูกะดู ถ้ามันเหลืองแล้วเฮาก็ปิดไฟเจ้า จ้ะ ปิดไฟแล้วก็เอาข้าวเปลือก เฮาก็เอาเปลือกออก พัดเอาเปลือก แม่ โทรศัพท์ โทรศัพท์ ถ้วยไว้นะเจ้า จ้า แล้วน้ำขามเปียกเนาะ น้ำขามเปียกเฮาก็เอาแช่น้ำ แล้วคั้น คั้น คั้น เอาแต่น้ำใส่ถ้วยไว้ก่อนนะเจ้า ประมาณหนึ่ง จ้า ถ้วย หรือสองถ้วยนึ่งกะไว้ก่อนเนาะ จ้า เอาถ้วยเอาใส่ จ้า โตยและกิ๋นโตยเจ้า มีขิงเจ้า เจ้า มีขิง ขิง ขิงซอย หั่นซอยเจ้า ซอย เจ้า ก่อนเลยนะเจ้า แล้วก็ใส่ถ้วยไว้เนอะเจ้า และลำไย ลำไยใจ๊ลำไยแห้งอะเจ้า ลำไย เจ้า อบแห้ง เจ้า 2 ขีดครึ่งก็ได้เจ้า 1 กิโลนะเจ้า 2 ขีดครึ่ง ล้าง ล้าง ล้างน้ำมาแช่น้ำไว้เนาะเจ้า เกลือมัน เจ้า พองนะเนาะเจ้า เจ้า น้ำตาล เฮาใส่น้ำตาลปี๊บไปหน้อยนึ่งเจ้า สักครึ่ง สัก2 ช้อนโต๊ะก็ได้เจ้า เอาเตรียมไว้หั้นก่อนนะเจ้า เพื่อลำไยมันจะหวานเนาะ มันออกหวาน เจ้า หวาน มันหวาน เจ้า เมื่อเฮาหมัก หมู่นั้นเฮาปิดเครื่องหมดแล้วเนาะ พร้อมแล้ว แล้วก็เอาจีนตี้เฮาหมัก เครื่องแกงเนาะ ใส่แกงเลยหยังหมัก ลงกระทะเลยนะเจ้า บ่ต้องใส่น้ำมันหยังสักอย่างเจ้า เจ้า ลงกระทะเปิดไฟ พอหน่อยเดียว คันกลางหน่อยๆ เนาะ บ่เอาแฮงเนาะ เจ้า เจ้า แล้วก็คนไปเรื่อยๆ เจ้า คนเทื่อเดียวสามจานมันก็จะออกมันมาเนาะ เจ้า คนไปเรื่อยๆ จ๋นมันหอม ใจ๊ประมาณครึ่งชั่วโมงไว้ก่อนเน่อเจ้า เจ้า ว่าจะนี่นะเจ้า คนไป มันหอมเสร็จแล้ว แล้วก็เติมน้ำมันจะสักหน่อยนึ่งเนาะ เจ้า แล้วก็ค่อยคนไปเรื่อยๆ นะเจ้า เจ้า คนไปเรื่อยๆ พอดูว่ามันจะเปื่อยแล้ว เปื่อยแล้วเฮาก็ เอาลำไยเข้าป่นกวนไปตวยเนาะ คนไปตวย ใส่ลงไปตี้เฮาแช่น้ำตี้มันพองเนาะ เจ้า ใส่ลงกวน กวน กวน มันออด ออด เฮาก็กวนไปเรื่อยๆ เจ้า กวนมัน หมูเปื่อยแล้ว ลำไยพองดีแล้ว ก็ใส่เครื่องเนาะ ใส่ เจ้า ใส่หอม ใส่น้ำมะขามเปียกก่อนเนาะ น้ำมะขามเปียกชิมไป ชิมไป แล้วก็เรื่อยๆ แล้วก็น้ำตาลปี๊บตี้เฮาใส่2 ช้อนโต๊ะนะ เตรียมไว้ ใส่ลงไปเลยเจ้า ใส่ ใส่พร้อมกับลำไยก็ได้เจ้า กวน กวนชิมดู มันพอดี เฮาก็บ่ต้องเอาหวานล้ำไปเนาะ เอาพอดีเจ้า ถ้ากวนเสร็จแล้วเฮาใส่หอม ใส่น้ำมะขามเปียกเสร็จแล้วก็เอาหอมลง เจ้า หอมลงจะตึงบ่เละละเจ้า เจ้า หอมใส่เข้าไป เสร็จแล้ว กวนหื้อไปพอ กะว่า เทียมมันจะอันนี้ดีแล้ว มันสุกแล้วเนาะ ก็ใส่เกลือ ถั่วลิสงคั่วกับอัน อย่าขิงฝอยจะลงไปกวน คน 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 จนน้ำมันข้นขึ้นมาเนาะ เจ้า ข้นขึ้นมาเนี่ย คลุกคลิกพอดีว่า เอ๊ะ หมูเปื่อยดีแล้วกา ลำไยนี้เลยแล้ว เจ้า เจ้า แล้วก็ปิดไฟละ ปิดไฟ เอาปิดไฟ เจ้า เรียบร้อย ถ้าก็ราไฟเนาะ อ่านออก ตี้มันออดออดละไว้หั้น ก่อนมันออดออดไว้ฮะ เจ้า เจ้า ไฟออดออด มาใจ๊ถ่าน หาจีกถ่านออกเนี่ยเนาะ เอ๊ะ เกยกิ๋นสักกำเดียวเหรอ หื้อลำเลยอะ เกยกิ๋นเอ๊ะ เออ ลำก่ะ เจ้า แล้วก็สุดท้าย เดี๋ยวก่อนแม่ เดี๋ยววันท้ายลืมแก๋งฮังเลแหมถุงแหมซอง อร่อย มันจะหอมอะเจ้า ใจ๊ สุดท้าย ของซอง เจ้า เจ้า อร่อย นี่น่ะ มันจะหอมหอมเจ้า ครับ อันนี้จะหื้อมันทุกอย่างมันเสร็จแล้วก็เฮาก็ตักใส่ถ้วยอะก่ะ ครับ กิ๋นก็นึ่งอะน่ะ เนาะ หรือว่า เนาะ ทานนะ เฮาก็แก๋ง แก๋งแล้วก็ใส่ ตักใส่อันนี้ไว้ก่อน ครับ ใส่ออดออดละไว้ พวกเจ๊าเฮามาอุ่นกำแล้วตักไปวัดเลยอะ เจ้า เจ้า ถ้าเหลือไปวัดเรียบร้อยก็คั่วโฮะเนาะ เจ้า เหลือ คั่วโฮะนี่ลำ เจ้า แต่แก๋งฮังเลนักๆ เจ้า แก๋งฮังเลนัก เจ้า ก็ใส่ถ้วยก่ะ ไก่สักถ้วยนะ เตียวกิ๋นแล้วนะ เขานึ่งสักปั้นหื้อลำละ เจ้า แล้วเป๋นเน่อ เนาะ คนอยู่ใก้ศาลากลางเก่าเนาะ ในเมืองละปูน หน้าวัดพระธาตุ เออ ไปแอ่ว โอ้ ได้กิ๋นเจ้า ได้มีต้นนึ่งโดยเจ้า วันตี้หยังก่อน้องพร ฮะ วันตี้หยังก่อ วันตี้ 13 เจ้า อ๋อ 13 อ๋อ 13 เมษา 8 โมงเริ่มทำมาเจ้า เตี้ยงก็ได้กิ๋นแล้วเจ้า โอ้ แล้วก็มีอันน้ำพระพุทธมนต์สลุงหลวงอยู่ตี้โต๊ะเตียน ตูตะขามเจ้า ตี้อันนี้นะ เจ้า ศูนย์ท่องเที่ยวหั้นน่ะ จะมีน้ำทิพย์จากสามสี่ครูบาเนาะ คือหนึ่ง วัดพระบาทนาม ครูบง พระวงศ์เนาะ แล้วก็โอ้น่ะ ตี้อันพระบาทห้วยต้มเจ้า ตี้อันบ้านปาง แล้วก็ตี้วัดพระพุทธบาทตากผ้าสี่ครูบานี่ อันครูบาเปิ้นตักมา เอามากั๋นเนาะ ว่าเจริญพระพุทธมนต์ตี้วัดสัมปยังหลวงตี้ครูบาอินทร ตั้งแต่วันตี้ 1 เถิงวันตี้ 11 เจ้า ในวันตี้ 13 นี่เจ้า ตั้งตี้อันตูตะขาม เจ้า แล้วก็ใผก็ตักมา ตักมาไว้ตี้บ้าน มาสรงน้ำพระตี้บ้านได้ เจ้า ไปเอาตี้นั่นได้ ตังจะคนก็ตักแจกก็มี ใส่ขวด ใส่ขวดแจกก็มี เจ้า เจ้า อ๋อ ตักเอาคนเดียว แต่วันตี้ 13 เน่อ เจ้า 13 มีโอกาสได้ไปหมู่ไป ไปออกก่อนเน่อ ว่า ถ้ามีโอกาสได้ไปจิมนั้นลำอัน เนี่ยก็ ไปเจ้า เจ้า เปิ้นแจกประมาณเตี้ยงเน่อ เตี้ยงวันนะเจ้า อ๋อ จ้ะ เจ้า ขอชุดก่อนเจ้า โอ้ คนจะไปหลายเน่อ พร จ้ะ จะไปแอ่วกั๋นเน่อเจ้า เจ้า เจ้า สวัสดีปี๋ใหม่เมืองครับ ครับ เป๋นพันธุ์แท้ไปเน่อ ไปเอาแก๋ง ไปกิ๋นแก๋งฮังเลเน่อ ไอ้แก๋งป๋านั่นน่ะ กิ๋นกับแคบหมูอ่ะ จักลำอ่ะ แก๋งป๋าน่ะ ฮะ เนาะ กิ๋นกับแก๋งป๋า แคบหมูอ่ะเนาะ ข้าวแคบหมูโตย แก๋งป๋าตี้ไหนจ๊ะหมอ แก๋งฮังเลนั่นต้องวัดเนาะ ต้องไปบูชาตี้วัด แก๋งฮังเลอ่ะ เหมือนกับแก๋งโฮะน่ะก่ะเนาะ ลำขนาดเลยวัดเนาะ ครับ นมัสการครับ ฟังหาตี้ว่าเนี่ย เอาให้ว่าคนเดียวละ ฟังหาตี้ว่านี่เนาะ เอาเปิ้นว่าจ้ะ เอาเปิ้นว่าเนี่ย อันแม่เมียนี่ อันเปิ้นมาร่วมทำบุญแหมรายนึ่งนะเจ้า ของแม่นะ ตี้วัดฝายหินนะ ครับ จ้ะ เป๋นสาว แล้วแม่สุพิน ชัยจินดา อยู่ใก้ๆ บ้านแม่เนี่ย เลยเข้าไปตางในเนี่ย อ๋อ เปิ้นฮอมมาแหม 200 นะ ครับ เจ้า แม่สุพิน ชัยจินดาเนาะ เจ้า เปิ้นฮอมแหม 200 เจ้า เนี่ย จดไว้ค่ะ ฮะ จด ไม่ จดไว้แล้ว ครับ จดไว้แล้วเจ้า จดไว้แล้ว ไอ้น้อง เจ้า เจ้า แล้วบอกเปิ้นฮู้ เปิ้นฟังอยู่ อ๋อ ครับ ครับ ขอบคุณครับ เจ้า โฆษณานะครับผม เจ้า ช่วยกั๋นได้เนาะ ลำปอมแปม ช่วยกั๋น ฮู้คนดอย เจ้า บุญไปเต๊อะ ตึงบ่เสียหลาย วันนี้อากาศฮ้อนเลยเนาะ ลุงหนุ่ยเนาะ ครับ วันนี้ ฮ้อน 2-3 วันแล้ว เกี่ยวกับวันนี้เนาะ อากาศฮ้อนขนาด ฮ้อนหลายวันแล้วเนาะ จัดเดียวนะ ไปนะ เอาอยู่ในจัดเดียวอะ เอาจัดเอามาละ ควันก็มัวอกจุ้งพออย่างพอบ่หันน่ะ รถเล่นมาแล้ว ถึงมาแล้ว จัดนี่มาแล้ว เอาร้านทองมาล่อ ถึงมาละ เจ้า โอ้ ร้านปองนะ มาก่อนอ่ะ โอ้ ยังเหลือห้า เหลือห้า มาแล้ว ไปเถอะ เจ้า ครับ ต่อไปเอาหยัง ยังต่อไป เดี๋ยวถามท่านสมัครอะไร เล่าเจี้ยกะ กี่โมงแล้วเนี่ย เล่าเจี้ย ครับผม ครับ อาจารย์ลูกเราเนาะ ครับ ครับผม ครับ ครับ ไปศาล กี่โมงครับ ท่านสมัคร ฮะ ท่านพระครู เจี้ยมีก่อ จะขึ้นรถ แล้วไหนอะ แม่ 4 ทุ่มอยู่ เวลา 4 ทุ่มอยู่อะ แม่ตาหวานไหนอะ แม่ตา หลับแล้วก้า แม่ ฮะ วัดมีงาน จะหลับละ เพราะว่าจะหลับ โอ้ จัดไปเนอะว่ะ วัดมีงาน จัดไปเนอะ มีการเนาะ เจ้า แม่ น้ำตาลมดยังส่องต๋าย เมื่อวาน เมื่อวาน โอ้โห มักหากมดตัวนี้ อันละเจี้ยก่อน เมื่อตางเตียวใจ้เหรอ เจี้ยก่อนก็ได้ไป จบแล้วเหรอ เจี้ยเดี๋ยวเนี่ย ไหน เรื่องหยัง อ๋อ ตาหวานนี่นะ เจ้า ตันเนาะ แม่ ตันได้มึงเตื้อนี่ อิ้นตันได้มึงเตื้อ น้ำพุจบอะ ว่า ตันได้มึงเลยอะ เนี่ยท่านสมัครนะ เรื่อง เจ้า ท่านสมัคร ฮะ เอา อ๋อ ท่านสมัครกัน เรียนท่านสมัคร อ๋อ เจียท่าน อ๋อ เณรน้อยเนาะ ท่าน อาจารย์ก็สอนห่มผ้าเนาะ ถ้าจะ มันบ่เคยก้าเนาะ เพิ่งบวชก้า บวชครั้งแรกกั๋นเนาะ ครับ มัน เอาเป๋นห่มดองเนาะ เอาฝั่งตี้มาพาดบ่า เอามาพาดไหล่ ตี้บอกมาพาดไหล่ซ้ายอะ เอามาพาดไหล่ขวา ครับ บ่ต้องพาดไหล่ซ้าย มาพาดคนละข้าง ก็ตลกดีเนาะ ทำไมไม่มีใครบอกกะ เอ้า สอนไปรอบนึ่งแล้ว แต่ตอนมาให้ทำเองเลยอะ อ๋อ ทำเอง ก็เลยทำผิด โอ้ บางต๋นก็มีตังซ้ายตังขวาเนาะ เนาะ ฮะ บางต๋นก็มีตังขวา เขาพาดตี้ไหล่ซ้าย บางคนก็พาดตี้ขวานะ บางต๋นนะ ครับ ฮะ ตุ๊นี่นะ ตุ๊เจ้านี่นะ ครูเนี่ย บางต๋นก็พาดตังขวา ครับ เปิ้นให้ถนัด เปิ้นให้ถนัดมืออะ เปิ้นให้ถนัดมือขวาเนาะ เนาะ ครับ มันก็บ่ผิดหยังกะ ผิดครับ เนาะ แต่มันบ่ค่อยเห็น บ่ค่อยมี บ่ค่อยมี บ่ได้เนาะ มันบ่หันเตื้อ นั่นน่ะกะ ครับ ได้ละ ให้ได้แต่ อ้าว จบไปนึ่งเรื่องเนาะ เอาแหมเรื่อง จบไปนึ่งเรื่อง จบไปนึ่งเรื่องแล้ว ไม่ทันตั้งตั๋วเลย จบไปแล้วนึ่งเรื่อง บอกจำวัดก็จำวัดเนาะ ครับ บอกช่วยล้างห้องน้ำก็ช่วยเนาะ บอกสวดมนต์ก็สวดเนาะ ก็สวดหยังก็เยียะหมด ได้หยังเนี่ย ว่าง่ายเนาะ อ๋อ บอกว่าหยังก็เยียะหมดอี้เนาะ เณรใหม่นะจ๊ะ เจ้า กี่ต๋นครับ 50 ต๋น โอ้ อยู่วัดหั้นกะ อยู่วัดหั้นน่ะกะ ฮะ วัดสวนดอกอะ อยู่ตี้โรงเรียนวัดสวนดอก แต่ก็แบ่งไปแต่ละวัด อ๋อ เอา อันลูกหลานตุ๊ลุงหนุ่มก็มีแหมต๋น มาอยู่วัดฝายหินน่ะ อ๋อ เราไปอยู่วัดฝายหิน ญาติตุ๊ลุงหนุ่ม ญาติฝ่ายยาย อ๋อ องค์เดียว พ่อแม่ก็ขอ องค์เดียวอะ กับอยู่อะ พ่อเจ้าอาวาสขอตุ๊ลุงหนุ่มเหรอ น่าเล่นกับ น่าเล่นหมาเนาะ มาเล่นหูกระต่าย มาเล่นหมา เออ มาเล่นหมา ก็คือมันเลียปากเลียหน้าเนอะ เออ ติดเชื้อน่ะเนาะ เออ จ้ะ ตุ๊ลุงจรก็เห็น หน้าฮ้อน ไอ้กลุ่มหมา กลัว พระอาจารย์ เจ้า หน้าฮ้อนเนี่ย โรคพิษสุนัขบ้ามันระบาดนะ น้ำลายมันน่ะ มันเป๋นน้ำลายมัน ไอ้อุ้มมันมาเลียหน้าเลียต๋า ได้ตั้งแต่ ตึงหมาตึงแมวอะ เจ้า น่ะ จบไปละอีกหนึ่งเรื่อง ครับ แม่บุญมีก่อ มี เออ แม่ก็มี มีอยู่เรื่องนึ่งเนาะ ครับ เจ้า เรื่องมันมีว่า ยาบำรุงสมองนี่เหรอ จื้อมันน่ะ ว่ามีสามี อันสามีชอบดื่มเบียร์ จึงจุเมียมันว่า นี่เป๋นยาบำรุงสมอง ตี้หมอให้กิ๋นทุกวันเนาะ ว่านะ บอกเมียมันนะ แล้วมีอยู่มาวันนึ่ง เมียก็ไปงานเลี้ยง มีคนรินอันเอาเบียร์มากิ๋นเนาะ ภรรยาไอ้เมียมันก็จิมไปจิมมา แล้วบอกว่า นี่มันก็เบียร์ตี้ไหนกั๋นเนาะ อย่ามาหลอกกั๋นดีกว่า เป๋นยาบำรุงสมอง สมองต่างหาก อีหลอ หัวมัน เมียมัน ยาบำรุงสมอง เออ อันนี้เมียมันก็ไปกิ๋นพ่อง เออ เจ้า อ้าว อันนี้แต่มะนุย ว่าไงครับ มีเจ้า ครับ มันเรื่องเมื่อเจ๊านี่มันได้เจ้า ครับ คือเมื่อเจ๊านี่พระ อัน ปี้ เจ้า อัน เจ้าอาวาสวัดอันทาสมเมยได้ทาเนาะ ครับ มาประกาศว่า อันนี้เมื่อเจ๊านี่ เดี๋ยวเณรน้อยจากวัดอันทาสมเมยกับปงแม่รอบ เปิ้นจะมาบิณฑบาตตี้สายตี้บ้านป่าเส้าเนาะ เปิ้นก็บอกว่าจะไปตางใดพ่อง แล้วก็ก๋ายหน้าบ้านตี้พรโตยเจ้า พรก็เตรียมเนาะ ขนมกาน้ำกาหยังเตรียมใส่บาตรไว้เนาะเจ้า ครับ มีขนมมันซื้อกาดเมื่อเจ๊านี่ได้ตึงแซนด์วิช ได้ตึงขนมปัง อย่างหลายอย่างเต็มสลุงแล้วเนาะเจ้า มาประมาณ 18 ต๋นเจ้า บาตรแรกเป๋น โอ้ มา 18 เจ้า มานี่ ปี้พรก็อยู่หน้าบ้าน รอบิณฑบาต เดี๋ยวตุ๊ปี้เปิ้นก็มาเนาะ เจ้าอาวาสมา นี่ก็ใส่บาตรปัจจัยก่อนนะ แล้วก็ใส่ไปเรื่อยๆ เมียนตั๋วน้อย น้อยขนาดนั้น จำหน้านี่มักนะฮักนะฮัก เดี๋ยวมีใส่ไปเรื่อยๆ เดี๋ยวมีเณรน้อยเหมือนกั๋น ใส่แซนด์วิชไปลงไป โอ้ ถ้าจะชอบแซนด์วิชแน่นอน จกแซนด์ออกมาโชว์ซะโย อันนี้กับพระพี่เลี้ยงเหรอ ยื่นเอาขึ้น ยื่นเอาแซนด์วิชขึ้นมา ยื่นไปพระพี่เลี้ยงอะ สนจ้างลักใค่หัวแต่เณรน้อย อ๋อ เป๋นเนี่ย ละอ่อนน้อยนี่เนาะ เป๋นได้เดียงสาดะ ครับ ใค่หยังมาก็จับยื่นอวดกับพระพี่เลี้ยงอะ พระพี่เลี้ยง เปิ้นก็มา อัน องค์ละต๋นละต๋นเปิ้นคุมมากั๋นจ้ะ เวลาบิณฑบาตเปิ้นก็จะบ่หื้อเล่นกั๋นเนี่ยจ้ะ นะ มาอวด อ๋อ เป๋นว่าอี้นะ เจ้า จ้ะ ครับ ใส่จัง ใส่บาตรจ๋นหมดอะจ้ะ แล้วเปิ้นก็ปอนกระหึ่มไป บ้านเฮาได้เป๋นสิริมงคลเนาะ เปิ้นปอนนั่นน่ะจ้ะ แม่น แม่น จ้ะ อันนี้ก็ได้ แถว จ้ะ แบบ โอ้ย จ้ะ เหมือนนี่ว่านักกัดข้องเหมือนกั๋นเหรอ ว่าจะบวช มันบวชเมื่อวันเนี่ย ต้นเดือนนั่นน่ะ จ้ะ 10 กว่าต๋นก่อน โอ้ แล้วก็ถึงออกมาบิณฑบาตหน้ากาดได้ตึงวันน่ะ ครับ จ้ะ เจ้า แล้วก็ใส่บาตรกั๋นเจ้า ใส่หน้ากากนะ ใส่บาตรแม่ก๊า คนมาจ่ายกับข้าวอะเนาะ เจ้า ครับ อ๋อ เณรใหม่ เณรน้อย น้อย โอ้ย แต่น้อยจะมาว่าจะก้มใส่จะก้ม เจ้า แต่ว่า อ้าว จบไปละ หลวงพ่อ จบละ จ้า นี่ก็ โอ้โห นี่มีสามคือเนาะ เปื้อนกั๋น ไอ้คนนี้จะไปกรุงเทพฯ มาได้งาน คนฮ้องบรรยากาศกรุงเทพฯ สามคนมาส่งตี้รถไฟเนาะ ป้ามาส่ง มาเจ๊ามันไป รถไฟออกมาค่ำ โอ้โห มาเจ๊ามันบ่เกยไปกรุงเทพฯ แต่เขามาส่งมัน ใช่อะ มันค่ำ เออ มาหมดสักบ่ายโมงไป เนี่ยครับ บ่าย 2 เนี่ย โอ้ รถออกมาค่ำว่ะ เซียวเนี่ย เอาซ้อซื้อเหล้ามากิ๋นดีกว่าบ่าเนี่ย ก่อนมันตี้สี่เนาะ ตั้งกิ๋นในศาลากะ เนี่ย ตั้งกิ๋น ก็ พอรถจะออกแล้วล่ะ นี่เมาเงิ้ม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 เนาะ เบิ่นละแกอะ รถไฟออกแล้วนี่ ติดแกเป็นละสองตั๋ว สะดุ้ง รถออกเนอะ ผู้ประกาศ นั่นก็บ่ขึ้นรถอะ ก่ำลัง รถคนประกาศละ มาละ รถจะออกละ เนี่ย ล่นขึ้นรถกั๋นเนาะ แล้วคนละฟั่งล่นขึ้นรถ โอ้ ตันแล้วอะ ฟั่งขึ้นรถไป อันนั้นว่า โอ้ แล้วตั๋วยังไปอ่ะ นั่งหน้าใค่หัว อะ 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 ว่ะ เออ คนตี้ก๋างโบมันยังบ่ขึ้นรถไฟบ่ได้อะ ก็ผมไม่ได้ ผมไปมันยังไม่ได้ขึ้น มันไม่ใช่มีตั๋ว มันไปก่อนผมแล้ว ตางก็บ่มี ขึ้นรถไปปู้นละ เออ ปู้นไปเก็บในรถอะกะ ดีใจ๋ฮะก็ เมาเหล้าเนาะ กิ๋นเหล้าสามคนน่ะ เงิ่มเงิ่มเงิ่มน่ะ มา คนนั้นขี่ขึ้นรถ โอ้ ไป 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 ขึ้นรถต่อ คนตี้ไปกรุงเทพฯ บ่ได้ไปด้วยกั๋นอะ เนี่ย เพิ่ม เพิ่มอะไร ก็โอเคนะ อยู่บนรถไฟไปปู้นละ โอ้ เวลาพาไปเนาะ นั่งก็กิ๋นร้อนเนี่ย มันจะไปได้นั่งงานเก้าอี้บ่ะ ยังได้กับพื้นน่ะจ้ะ นั่งได้ก็อย่างโต๊ะไม้อ่อนก่อนละ ไม่เป๋นตี้เป๋นตี้หรอกเนาะ ยาวเป๋นไปอะกะ กิ๋นข้าวก่อน เขากิ๋นข้าวหรอก ก่อนไปรถไฟอะละ แบกถาดขายอะก่อนอะเนาะ กิ๋นไก่ก็บอก ก่อนนี้เป๋นบอกน้ำเนาะ น้ำมันหวกไปให้ได้กะเนาะ เออ อ่ะ บิ๊กรถไปสองคนละ ไปกรุงเทพฯ คนตี้ไปกรุงเทพฯ ไอ้สองคนมาส่ง ต้องไปก่อนเปิ้นเนี่ย จบไปเรื่อง จบ หนึ่งเรื่อง ต่อไป เรื่อง เอ้ย อย่างเดียว ได้กี่เรื่อง สามสี่เรื่องเหรอ ก็ อาจจะมักมีอีกบ่ เนี่ย 4 ทุ่มก่ำลังจะครึ่ง 4 ทุ่มครึ่งอยู่ ยังบ่ครึ่งเลย ไอ้ย้อบ่ ไอ้ย้อเหรอ อีกนานอยู่เหรอ เล่นเอาเนี่ยจ้ะ ได้ละ นั่น โอ้ย พงษ์ มีเกียรติ อ๋อ พงษ์นะ จ้า สรพงษ์ ชาเย็น อ๋อ มาแล้วครับ อันนี้มีเกียรติก่อนนะ ครับ จ้ะ แม่อุ๊ยคนหน้าคนขายอัน คนขายผึ้งเนาะ น้ำผึ้ง น้ำผึ้ง อันนี้ ครับ เฮาเคยได้ยินแล้วก็ อุ๊ย ขายน้ำผึ้งขวดเท่าใด ขวด 200 อีหลออุ๊ยนั่นก็ว่า สองขวด 300 ได้กะ บ่ได้ บ่ได้นะ ยังต่อกั๋นได้ เยียะใด น้ำตาลมันแปง นี่ว่า เออ ใส่น้ำตาล มันใส่น้ำผึ้งอะ มันน้ำตาลมันแปง แปงจวงเหรอ แปงจวง แปง ลูกอะไรนี่นะ น้ำตาลแปง เอาน้ำตาลแดงมาต้มเอาอะเนาะ ขายมันแปงนี่ก้า เนาะ ค่ะ น้ำผึ้ง น้ำผึ้งเดือนห้า เอาอย่างอ้อเนาะ ครับ อันนั้น อย่างอ้อฮักก็จูบ บ่ฮักก็จูบ หอยก่ะ เก็บหอย ยังใช่ครับ ยังไม่ใช่ครับ ไอ้วัวโจดปลา ได้หยังแถมวะ เอามาแถม ใจ้หอยนะ ปลาทูเกื้อ ใจ้หอย เอาปลาทูเกื้อ ปลาทูเกื้ออี้ ใจ้หอยแล้ว อี้ หอยอะ ใจ้ครับ ใจ้ ฮักก็จูบ บ่ฮักก็จูบ ครับ เป๋นของกิ๋นนี่บ่ ฮะ มันเป๋นของกิ๋นกะ ครับ ของกิ๋นครับ ฮักก็จูบ ฮักก็จูบ โอ้ ไอติม ไอติม อ๋อ แม่นแล้ว ไอติม ถูกต้องครับ ถูกต้อง เนี่ย แม่บัวมันก็ร้ายมาโล เปียจ๋นได้น่ะ โอ้ นี่ แต๊กะ แต๊กะ โอ้ อย่างละอ่อนนะเนาะ หาละอ่อนกิ๋นนะเนาะ ตึ๊ดแบบปุ้นไว้ ข้าวก็ฮักยังนะ ไอติมกะ เว้ย ไอติมเป๋นไม้อะเนาะ ก่อนเป๋นไม้ละอ่อนก็จูบเต๊นะแม่เนาะ แม่น แม่น กับอันนั้น น้ำแข็ง น้ำแข็งเต๊กอะ เนาะ น้ำแข็งใสตี้เปิ้นเอาไม้แป๋งอันน่ะ เสียบอันน่ะ ครับ แต่ก่อนน่ะ แซ่บ ใส่ตองเหลืองแล้วเนาะ เปิ้นมีกระรอก แซ่บตองเหลือง ครับ ใส่ละกำตอก ตอก ตอก ไม้ก็เสียบ มันเนี่ย เสียบแล้วก็น้ำตาลเข้าน้อย ใส่สองสีก็ได้เนาะ สีแดง สีเขียวเนาะ สวัสดีเจ้า เหมาะเนาะ ครับ อยู่ก็จะ น้ำแข็งเต๊กเนาะ มีแม่มาเนิ่น ยังไม่นอนมานะเจ้า ครับผม สวัสดีครับ ตั้งแต่เพิ่งจะมาไหมเจ้า สวัสดีทุกคนเลยเนาะ อ๋อ แม่นวลเจ้า แม่นวล เดี๋ยวมาพอ ของแม่นวลเจ้าก็ไม่น้อยนะเจ้า ครับ มันเปิ้นหลับเปิ้นนอนกั๋นแล้วมันบ่หลับบ่นอนเนาะ มันเป๋นลักของเปิ้น มันจะเป๋นลักของเปิ้นหรือว่าอย่างสักอย่างเนี้ย หย่อง หย่อง หย่องไปเสียเปิ้นนั้น มัดหมาไว้ปุ้นกะล่างเนี่ย หมาก็ฮ้องงอก ฮ้องงอก มันจะเดือดดาว มันก็กั๋วเจ้าของ กั๋วเจ้าของบ้านได้ยินเนาะ ครับ นี่ดาวเจ้าจังเนี่ย หมาก็เห่ามาติ๊กๆ เนาะ มันเลยจักหูหมามาสาบเนี่ย มันไล่หมา เอาหูหมามาสาบ เสียงเจ้าของก็ได้ยินก็ใส่อยู่ เจ้าก้อมเลยเจ้า บ้าละ เอามาจาก เจ้า คนมัดไว้เป๋นตลาดอะ เจ้า ดีเจ้า ครับ ขอบคุณครับผม เจ้า สวัสดีเจ้า ครับ ขอบคุณครับ นี่เหมือนกั๋นนะ เปิ้นนั่ง เจ้า นั่น มกเนี่ย ครับผม อันนี้มันปัญหา แต่ปัญหาลามกนะ คืนก๋ำสุก ลูกเจ้ามาถอดออก ใจ้เรื่องลามกเกี่ยวกับเปรตนะ ใจ้ เจ้า ครับ เมื่อคืนก๋ำสุก ลูกเจ้ามาก็ถอดออกเสีย มันเป๋นอะหยังฮะ อันนั้นบ่ใจ้ตุ๊ก แล้วเรื่องบุญเก่าลูกพี่ละ มันจะยกหูปูนั่นแถมอย่างนึ่งเนาะ น้องพร น้องพรเก่าหัวปิ้นละ ไอ้หนุ่ย ความดันขึ้นแล้วอะ เมื่อวานกลางออก ฮะ ความดันขึ้นกะ เมื่อคืนกะ เมื่อคืนน่ะ เขาลูกอะ ลูกจะมาถอดออกอะ มันเป๋นของใจ๊ก็เป๋นอะหยัง เป๋นของใจ๊กะ ครับ ของใจ๊ ใจ๊กั๋นทุกวันเลยครับ มีกู้บ้านกู้จอง บ้านละปูน เจียงใหม่ เจียงแสน เจียงฮาย กรุงเทพฯ เมืองเถิน มันมีหมด เมื่อคืนกับสุกร์ เอ๊ะ มันต้องใจ๊อะหยังวะ ไฟฉายกะ โอ้โห ใจ้แล้วฮะ ไอ้พอง ไอ้พอง ฮะ กลอนประตู๋กะ กลอนประตู๋ อ๋อ กลอน ประตู๋ กลอนประตู๋นี่ เจ้า ถูกต้ม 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 เอ้ย เอาแต่ว่าไป จ้ะ นั่นแล้ว รัฐสมัครถามพ่องเหรอ รัฐสมัครอะไรเอ่ย อะไรเอ่ย พออาบบ่พอกิ๋น น้ำลาย เออ เหงื่อ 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 ใช่ไหม แม่น พออาบ แม่นแล้วก้า บ่พอกิ๋นน่ะ ปกตินี่ เออ บ่มีกำตอบ หาบ่มีกำตอบ โอ้ เออ น้ำลาย เออ น้ำลาย แล้วถามเลย แล้วบ่ฮู้อะ เหงื่อนะกะ อันนี้มาทำลายเนี่ย ไอ้พวกมาขำมาขำซุก พระเจ้าออก อันนี้พระเจ้าขำใส่มันแรงออก ขำออกเนี่ย เจ้าขำใส่มันแรงเอาออกหรอมั้ง อ่ะ เอ๊ะ พระเจ้าเอาใส่มันแรงเอาออก เจ้าขำใส่มันแรงขำออก ไปแส่ แส่บ้านกะ ใช่ครับ ของใจ๊เนี่ยอะ ของใจ๊นะ เอ๊ะ ใจ๊ไปตางใดอะ เป๋นใดวะ พระเจ้าใส่มันแรง ขำมาออกละ แจ้ง แจ้งเอาใส่ละเนี่ย เออ ใส่ละว่าหั้นอีก ครับ เป๋นอะหยังเนี่ย มันจะเป๋นอะหยังวะ อะหยังวะ เออ พระเจ้าขำใส่ มันแรงขำออก เออ มันใจ๊กับ มันเกี่ยวกับอะหยังอะ เออ มันใจ๊เกี่ยวกับอะหยังอะ หว่านข้าว ตึงวันละ ใจ๊เกี่ยวกับตึงวันละ สตางค์กะ สตางค์กะ เออ ใจ้ สตางค์ ใจ้ สตางค์ออกตึงวันละ ออกมาค่ำ ตื่นมาต๋ามาก็ออกแล้ว หลับ หลับมาเช้าก็แรงเอาใส่ เอ๊ะ อย่าง พระเจ้า วันมันออกได้เหรอ พระเจ้ากำใส่ แมลงกำออก อ่ะ อะหยังวะ ยอมวะ ยอมเหรอ นึกบ่ออก เอาเหรอ เอาละ ไปมา ไปมา ครับ มาแล้ว มาแล้ว ฮัลโหลเจ้า ฮัลโหลเจ้า ครับผม เจ้า เขี้ยวปลอม ครับผม ถูกต้อง ปลอมเลยก็เจ้า ไปอ่ะ ครับ ไปอ่ะ ไปอ่ะ แม่หยังครับ แม่หยังแม่ ฟันปลอมเจ้า ฟันปลอมอะ แม่เจ้าใส่แม่ออกอะ ฟันปลอม เจ้า ฟันปลอม แม่ แม่นแล้วครับ แม่ แม่นแล้วครับ จื้อหยัง ถูกต้อง แม่ ฟันปลอม แม่จื้อหยัง เจ้า แม่จื้อหยัง ฮะ แม่จื้อ แม่หยังก็บ่ฮู้ แม่จื้อหยัง จื้อหยัง แม่อยู่ไหน แม่จันขาวเจ้า แม่จันสาย แม่จันขาว แม่จันขาว เจ้า อ๋อ อยู่หลัง ครับ อยู่หลังมอแม่โจ้ แม่เจ้า อ๋อ หลังมอแม่โจ้ ครับ เดี๋ยว ชวนเพื่อนฟังเน่อ ดีๆ นะครับ เน่อ ชวนเพื่อนฟังนัก แม่จันขาว เออ มาตะเล่นตวยกั๋น เออ เก่งมาก เอามือตึ๊บเลยอ่ะ นึ่งออก เขี้ยวปลอมมันละ อ๋อ ครับ เขี้ยวปลอม นั่นกะ พี่พรมาเล่าเขี้ยวแล้วนั่นกะ ให้สองคู่เอาก่อน พี่พรรู้ละ ครับผม หนู เจ้า ผมขอถามปัญหาสักหน่อยนะครับ เอาเลย อะไรเอ่ย ออ่างนำหน้า ทอทงตามหลัง มีอยู่ 15 กำ ฮะ 15 กำก่อน ครับ ออ่างนำหน้า ทอทงตามหลัง ออ่างนำหน้า อะธรรม มันแบบบทสวดมนต์นะครับ พยัญชนะ บทสวดมนต์ บทสวดมนต์ ออ่างนำหน้า เป๋นบทสวดมนต์ พรอยู่ในสายครับ พรดักแป๊บละ ไอ้พรได้รู้แล้วครับ อาจ๋ารย์แล้วครับ ไปฮักมากำ ครับ เออ เป๋นบทสวดมนต์ สวดมนต์ ทุกคนสวดก็ได้ ง่ายครับ ง่าย นะโมแปด ลูกเจ้า ว่าหยัง อะระหังจ้ะ สุโข หอหังนำหน้า หอตรงต๋ามหลัง หอตรงต๋ามหลัง อายุ วัณโณ สุขัง พลัง ใจ้เลย ใจ้ ออ่าง มันก็คือนะโม อะ อะ อะหยัง ง่ายครับ อะระหังสัมมาสัมพุทโธ เออ อะระหังสัมมาสัมพุทโธ ภะคะวา ใจ้ครับ พุทธัง พะธัมมัง บ่ใจ้กา บอกว่า บอกว่างี้อ้อ บทสรรเสริญพระพุทธคุณ พระพุทธคุณ บทสรรเสริญพระพุทธคุณ สรรเสริญพระพุทธคุณ ครับ บทสรรเสริญพระพุทธคุณ อะหัง วันทา อะยาจามิ ใจ้ ออ่างนำหน้า หอธงต๋ามหลังนะ อะมินา อิมินา สักการะนะ เออ ใจ้ ว่าใจ้ ใจ้ คนเปิ้นตึงสวดได้ง่าย มันง่ายนะครับ เน่า เน่าละ เน่าอะ เน่าแล้ว เน่าแล้วอะ เน่าแล้วเนาะ ครับ เจ้า อิติ เน่า โส ภะคะวา อะระหัง สัมมาสัมพุทโธ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ปิสา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ สัมมาสัมพุทโธ เป๋นบทสรรเสริญพระพุทธคุณ ครับ อะระหัง สัมมาสัมพุทโธ ภะคะวา อ๋อ ใจ้ อิติปิโส ออ่างนำหน้า อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ โอ้ ยอดจริงๆ ครับ กันนะครับ จ้า ขอบคุณหลายๆ เจ้า ท่านจะมา จบไปแล้ว ขออ่านกระทงถุง ไปมา กระทงก่อน อะหยังอ่ะ ตอนเฮาเอาเข้าไปน้ำย่อยซั่วๆ แล้วเวลาเอาออกมาแห้งแกะ ตอนไปน้ำซั่วๆ อีก ตอนเฮาเอาเข้าไปน้ำย่อยซั่วๆ แล้วตอนเฮาออกมาน้ำแห้งแกะ นี่ตอนเข้าไปน้ำซั่วๆ อ่ะ มันได้ครับ ทุกวันนี้ยังคนเฮาใจ๊กั๋นทุกวันเนี่ยครับ หีบอ้อย ยังไม่ใช่ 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 ใจ๊กั๋นทุกวันน่ะ ลูกมาก็ใจ๊กั๋นอยู่ครับ เครื่องซักผ้า เออ ถูกต้อง เครื่องซักผ้าถูกต้องครับ เอาใส่แล้วมันเปียก น้ำย้อยซั่วๆ เออ แม่น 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 น่ะ เวลา เสร็จแล้วมันแห้ง เฮาก็ออกมาตากหน่อย จ้ะ แต๊บๆ เฒ่าบ่ตัน กิ๋น 7 วันบ่เสี้ยง ลิ้น ลิ้นจ้ะ กิ๋นตังลุ่ม ขี้ตังบน กบใส่ไม้ โฮงสีข้าว เออ โฮงสีข้าว โอ้ นึกว่ากบใส่ไม้ ไอ้อ๋อ สองปี้น้องอยู่คนละเขา ฮู้จักกั๋น หู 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 ปิ๊กปิ๊กเฮ้า หนามตองย่ำ บ่ถองก็ฮ้าน อะหยังก็ จิกปิ๊กเฮ้า หนามตองย่ำ บ่ถองก็ฮ้าน ย่ำบ่ถองก็ฮ้าน เออ ว่าต๋อนแรกว่าใดน้องพลอย ฟังบ่ค่อยออกอะ มันอู้ไทยไปอู้กับเมืองแล้วมันบ่ฟัง เจ้าจะมาลองว่ามันกำละเจ้า ฮัลโหล เออ เออ ว่าใหม่เหรอ ขี้ไก่กาแม่ ขี้ไก่ เจ้า อ๋อ เจ้า เจ้า หนามตองย่ำบ่ถองก็ฮ้าน นี่แม่ ไก่เจ้า แม่ แม่ แม่กะกี้อะ จื้อหยังก็ แม่ขาว แม่ขาว แม่จันขาว เออ แม่จันขาว อยู่วัดไหนแม่ อยู่วัดวิเวกเจ้า อำเภอหยังแม่ เจ้า อำเภอหยัง วัดวิเวก วัดวิเวกอยู่ในเจียงใหม่เนี่ยนะ แต่บ่ฮู้ต๋าใดอะ เจ้า หลัง ม.แม่โจ้เจ้า เออ หลัง ม.แม่โจ้ อ๋อ หลัง ม.แม่โจ้ วัดวิเวก อ๋อ มัน โรงเรียนวิเวกกั๋นน่ะ เจ้า อ๋อ โอ้ มันม่วนหวา อยู่หั้นวิเวก ม่วนก่อเจ้า เห็นมีแต่เก๊าไม้น่ะแม่ เจ้า ต้นไม้ มันเปิ้นเป๋น เปิ้นเป๋นอันนี้ก่ะ เจ้า อะหยังก่อ เจ้า มันเป๋นอะหยัง ตี้อัน ตี้ปฏิบัติธรรมเนาะแม่เนาะ เออ ปฏิบัติธรรม แม่ครับ ไปละ ไปละ เออ ไปแล้ว บ้านวิเวก เปิ้นปฏิบัติธรรมกั๋นเนาะ จ้ะ เดี๋ยวนะ เปิ้นมาทางไหนเนาะ ครับ ได้ละ ขอบคุณนะครับ ได้อัน เราสมาชิกใหม่ครับ แม่บุญเจ้า แม่มีหยังเข้ามาครับ แม่อำพรตี้เปิ้นอยู่จังหวัดเปิ้นก็ฟังนะเจ้า อ๋อ แม่อำพรจ้ะ ปี้สุพิษอะ เปิ้นฟังกู้เสาร์กู้ติ๊ดอะ ครับผม เจ้า ขอบคุณครับเนอะ ครับ เจ้า เปิ้นเอิ้นเถิง เปิ้นอู้เถิงอยู่นะเจ้า ว่าถ้าเปิ้นฟังบ่าเดี่ยวนี้ก็หื้อเปิ้นโทรมาเล่นตวยก็ได้ละเนาะ ครับ เปิ้นว่าเปิ้นแม่อำพรจังการเนี่ย เปิ้นว่าอยู่แม่บ้านสุพิษอะ เจ้า ดีเจ้า สัญญาณแม่บ่ค่อยดีละ เออ สัญญาณบ่ดี ครับ มันบ่แวกแวกแวกอะ ครับ เจ้า ครับผม ไอ้คงก็ เปิ้นว่าเปิ้นอยู่อันบ้าน หมู่บ้านวังเวงวิเวก ไอ้ม่วนละ ครับ ปัญหามันมีข้อเนอะ ครับผม แป๊บแป๊บเต้าลิ้นฟาน การขึ้นจำโปกครับผม ฮะ ว่าไง ทำไม แป๊บแป๊บเต้าลิ้นกวางเนี่ย ฟานนี่ฮะ แป๊บแป๊บแป๊บ การขึ้นจำโปก เต้าลิ้นฟาน เออ การขึ้นอยู่ปวก ครับผม เออ ลิ้นนี่ก็บ่ใจ้กะ อยู่บ้านวิเวก บ่ใจ้ลิ้นกะ วังเวง อ๋อ คนตัดผม อันเอาต่อหื้อถูกเลย เอาหยัง เอา คนตัดผมเนาะ ตี้จะได้ตัดผมอะ ปัตตาเลี่ยนอะ ปัตตาเลี่ยน เออ ปัตตาเลี่ยน แม่นบ่ ถูกต้อง ถ้าว่าคนตัดผมใจ้นะ ปัตตาเลี่ยน ปัตตาเลี่ยน การขึ้นไปคือตัด ถูกต้องเนาะ ถูกต้องเนาะ ครับ ถูกต้อง ไอ้อ๋อ หัวเดียวดีกว่าสามหัว หัวเดียวดีกว่าสามหัว สมอง ครับ หัวเทียมหัวบัว ใจ้ก่อ บ่ใจ้ หัวพระน้อย บ่ใจ้ หัวเดียวดีกว่าสามหัว เออ เอ๊ะ โอ้ นี่ของพิสมัยเลยนะ อ่ะ เออ สมัยเจ้า เจ้าเบาเสียละ เทวังละ เออ มีแต่อันอย่างอ่ะ พอจ๋ำได้ก่อ ได้อะไรเว้ย ฮะ จะออกเลยอ่ะ หัวเดียวกัน แล้วก็หัวเดียวคือเทียมลีบ ใจ้ หัวเดียวดีกว่าสามหัว หัวเดียวดีกว่าสามหัว อะหยังอ้อ อะหยังวะ พิสมัยอู้แล้วเนี่ย อ้าว เคยได้ยินเหรอ ลืมไปแล้ว อัน สามพี่น้อง นะ ฮะ สามพี่น้องก็บ่ใจ้ ได้ ได้ อะหยังนะ เน่าแล้วเหรอ เน่าเหรอ เน่าแล้วเหรอ ได้ครับ ว่าเล่น คนตัดผม เออ อย่างใดอะ มันจะเป๋น หัวเดียว ตัดผม เพราะว่าหัวเดียวกะ สามหัวมันยากลงไปอะ อ๋อ มันก็ได้กับหัวกับหัวเนาะ ครับ ครับ อะหยังเอ่ยเจ้า ครับ เจ้า อะไรเอ่ย สุกเต็มดิน เก็บกินไม่ได้ สุกเต็มไม้ แกะกิน แกะได้แกะกิน เต็มไม้ ข้าวหลาม ถูกแล้วเจ้า ไอ้หนุ่ยเก่งเว้ย อะไรเอ่ย อ้วนกะลุกปุก มีกระดูกอยู่เพียงเดียว เดี๋ยวก่อน แม่ว่าแหมกำ อะไรเอ่ย อ้วนตะหลุกปุก มีกระดูกอยู่ขี้เดียว ปลากระป๋องสามแม่ครัว ไม่ใช่ ใช่ อ้วนตะหลุกปุก ไม่ใช่เจ้า เป็นคนหรือว่าเป็นผลไม้แม่ ไม่ใช่ผลไม้เจ้า เป็นของใจ๊กา ไม่ใช่ของใจ๊เจ้า แล้วมันเป็นอะไรอย่างน่ะ คือของคนนะเจ้า ที่สุดของคนน่ะ ที่เปิ้นเอาไป ไหนยัง ครับ กองฟอน เออ กองฟอน เจ้า นี่บ่คัดตอบแล้วนี่นะ เจ้า แต่เหมือนนึกถึงพูดเลยอะ เนาะ เฮาบ่เคยถามถึงหยัง ถึงพูดน่ะเนาะ เออ ก็ได้ละ เออ นึกถึงแล้วเนาะ เออ บ่ถึงว่าจะถามถึงพูด เฮาบ่เคยถามถึงพูดเลยนะ แม่ แม่หันมาเลย นั่นแหละ คงแน่ ๆ ครับผม เห็นแล้ว ไก่ ครับ แม่ดำงำอยู่ตี้ประตู๋ฮั้วบ้าน ฮะ ไก่แม่ดำงำอยู่ตี้ประตู๋ฮั้วบ้าน ไก่แม่ดำงำอยู่ตี้ประตู๋ฮั้วบ้าน ครับผม ขี้จ๊าง ขี้งัว ขี้ควาย ขี้จ๊าง ขี้ควาย ใหญ่ ขี้ควาย เออ ขี้ควายนี่แม่นไง ขี้จ๊างมันใหญ่เกินไป ขี้จ๊างมันใหญ่แม่น ครับ ขี้ควายนี่เป๋นก๋องน้อยเดียวเนาะ ครับแม่ ครับผม เจ้า เอาแหมข้อ แหมข้อ อันนี้ปัญหาเก่าเน่อ ถ้าใผความจ๋ำดีก็ง่ายนิดเดียว อย่าง เอ้า วิธีอย่าง เอ้า สี่มุม สี่แจ่งสองมุม ฮะ สี่แจ่งสองมุม สี่แจ่งสองมุม ครับผม ตี้ตี๋มวย ตี้ตี๋มวย เวทีมวยครับ มุมนึ่งแดง มุมนึ่งน้ำเงิน เอ้ย แม่นแล้วครับ มุมแดงน้ำเงิน มุมแดงกับมุมน้ำเงินอ่ะ เออ สี่แจ่งอ่ะ แล้วก็อยู่สองมุมคน อะหยัง ตี้ไอ้เวทีต่อยมวยอ่ะ อ๋อ น้ำเงิน แดงนี่เนาะ ใช่ น้ำเงินกับแดงอ่ะ ไปพวกนั้นเลยอ่ะ ครับ คนละทีมหมด เนาะ เจ้า อ้าว ไปต่อ เออ จะเป๋น 15 นาที อะหยังอ้อ อันนี้บ่ใจ้ลามกเลยนี่นะ อะหยังอ้อ งัวอะหยังลอดเข้าหว่างขา งัวควายขี้นม ถูกต้อง ควายขี้นมแม่มาเนี่ย อะหยังอ้อ แม่อะหยังบ่อุ้มลูก แม่ยังบ่อุ้มลูก อำเภอแม่วาง แม่วาง เออ อำเภอแม่วาง เดี๋ยวนี้ทันสมัครเอง ซื้อแล้วบ่ใจ๊ คนใจ๊บ่ได้ซื้อ อ่าน อ่าน มา อ่าน ไปละ จ้า ไปละ เหรียญน้อยเดียวเนอะ เอามา มา มีแต่แม่บ่มีป้อ หืม มีแต่แม่บ่มีป้อ มีแต่แม่บ่มีป้อ แม่กุญแจ แม่กุญแจนะ เออ แม่กุญแจ ไม่จำได้ กุญแจ คนซื้อบ่ได้นอน คนนอนบ่ได้ซื้อเนาะ น่าจะ เออ เจ๊กะ มีอะ เออ มีอะหยัง คนซื้อบ่ได้ใจ๊อะ เตียงนอนได้กะเนาะ เออ เตียงนอนน่ะ มาปัญหามาถึงแล้ว ครับ ถ้าจากเชียงใหม่มาถึงลำพูน มันมีกี่โค้งครับ เกยนับบ่ครับ โค้งหักอะ โค้งซ้ายโค้งขวา เอ๊ะ นับแล้วว่า ออกโค้งเนาะ โอ้ย วิ่งจะวิ่งตางหลังอย่างนี้เนาะ เนี่ย ต๋อนนั้นน่ะ จบแล้วล่ะ นี่ก็มีสองโค้ง ไปไหนก็จ้าง ไปไหนก็จ้างเถอะ มันมีโค้ง สองโค้ง เออ สองโค้งอะนะ ใบมัน ต้นมันใหญ่ ใบมันน้อย อี่หยังอะ ต้นมันใหญ่ ต้นมันใหญ่ ใบน้อย มันต้นมะขามกะ มะขามมันก็ใบน้อยๆ เนี่ย เออ ห่อเขือก็บ่กุ้มน่ะ ป้าก็ตื่นว่าต้นสนอะ ต้นสน เออ เออ ต้นสน แม่น แม่น ต้นสน มันเป๋น ต้นสนก็แม่น เออ มันเป๋นกลมๆ มันจะเป๋นใบแบนๆ น่ะเนาะ ครับ มันกลมๆ อะ แล้วก็น้อยเนี่ย ครับผม ก็ไม่ติด แต่ เอา เจ้า เอาปัญหาง่ายๆ เนาะ เจ้า เจ้า อย่างว่า ผักหวานห้วย บ้านเฮาเปิ้นฮ้องกั๋นหยัง อ่ะ หยังก็ ผักหวานห้วย แหมกำนี่เปิ้นฮ้องกั๋นหยัง ผักห้วยอะ ผักหวานห้วย ครับ แล้วแหมจื้อเนี่ยเปิ้นฮ้องว่าหยัง อ๋อ ฮ้องหยัง เอาละ เอาหัวดงปิ้นแล้ว ห้วย คนเมืองฮ้องผักแว่น ใช่ครับ บอน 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 เออ ระวังเน่อ ความดันขึ้นนะ บอนบ่ใจ้กะ หยังก็ บอนอะ รับตอบดีๆ นะ ผักหวาน ขอบคุณเจ้าที่รางวัล เอา หยังก็เอาผักขี้ขวงไป 3 กิโล ผักขี้ขวงมันขมเอาเว้ย เอาละ ไปหัวเรือนะ อ๋อ ก็ถูกแล้วนี่ คือ ร้อนนะ บอนน่ะก็ถูกแล้ว ถูกแล้ว นี่น้ำได้เลย ว่าชอบจ้ะ น่ะก็ ผมมันเชื่อขี้เสียด เออ ถูกแล้ว ผมจะเอา ร้อนแมวทอด ผมจะแต่งรางวัลยังเอาด้วยนี่ โอ้ ไหว ไหว เนาะ นี่ลาบมันต้องใส่ดีนะแม่บุญ เนาะ ร้อนๆ ลำเลย แล้วผักขี้ขวงนะ เกิน ขม ขม มันกิ๋นน้ำแล้วหวานนะ มันขมแล้วกิ๋นน้ำหวาน เจ้า อยู่สูงเท่าเขาสูง กินคนเดียวเมาทั้งเมือง กิ๋นคนเดียวมันเมาทั้งเมือง เจ้า อ๋อ แม่เบาวิทยุเนาะ แม่เบาวิทยุเนาะ เจ้า กิ๋นตึงเมือง อะหยังก็ กิ๋นตึงเมือง เมาตึงเมือง แม่เบาวิทยุเนาะ กิ๋นคนเดียว กิ๋นคนเดียวเมาตึงเมืองว่ะ อะหยังนะ เบาวิทยุเนาะแม่ เสียง มันหอน บินหน้าวิทยุเนาะ อะ ไอ้หนุ่ยฮู้ก่อ กิ๋นคนเดียวเมาตึงเมืองอะ ไปเขาเขียว กิ๋นคนเดียวเมาตึงเมืองครับแม่ อ๋อ ครับ เอาละ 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 ราหูอมจันทร์เจ้า ราหูอมจันทร์ โอ้ ได้ความฮู้มาละ สามเตื้อ สามอย่างเนาะ เนาะ ตี้ไอ้พงษ์อย่างเนาะ น่ะ ไอ้พงษ์มาละ ไอ้พงษ์ตรงนั้นแน่ ครับ แม่นแล้วครับผม อ้าว มีปัญหาเลย กึ๊ดดีๆ นะ อ่ะ มันมีแหมวังนึ่ง อ่ะ วังตี้มันบ่มีเหลี่ยม เปิ้นฮ้องว่าวังอะหยัง อ้าว วัง แม่บุญเก่าหลวงพี่ วังอะหยัง ว่าใหม่เหรอ วังมีแหมวังนึ่งอะ อ่ะ มันบ่มีเหลี่ยมอะ มันมีเหลี่ยม ครับ ก็วังวนน่ะกะ นั่นน่ะ เออ วังวน วังวนเนาะ เจ้า ถูกต้องครับ ถูกต้อง อันนี้บ่ได้เกาหัวตังปิ้นนะ บ่ได้เกาหัวตังปิ้น มันไม่เรียบหรอก ก็ต้องเรียบ เจ้า ครับผม เนี่ยก็ตามคน เอา แปลว่าไง อันนี้ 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 บ่ใจ้ ต่ำกว่าย่าหน้อยนึ่งอะ อะหยังก็วันนั้นเฮาก็ถามกั๋นอยู่กั๋นเหรอ น้องออน ไอ้อุ้ย ต่ำกว่าย่าหน้อยนึ่งอะ แผ่นดินบ่ใจ้ เออ สูงเทียบฟ้า พระอาทิตย์ เออ โคนเปียว โคนเปียวก็บ่ใจ้เนาะ เนาะ เคยได้ยินเลยนะคะ เอาแล้วแม่ ได้ยินอยู่ แล้วลืม เออ นะ อ๋อ ภูเขา นะ ภูเขา เขาว่าดิน เพราะว่าดินมันลูก มันเป็นของภูเขา เออ เออ ขอบคุณครับ สามสี่ข้อละ เจ้า สนใจข้อพี่นะ ตี้เหลือน้อยเดียวนะ ครับผม ครับ บ้านไหนเนี่ย มาเลย มา มีบ้านบ้านนึ่งมันเป๋นบ้านอะหยังอ้อ ว่าใส่เสื้อใส่ผ้าครับ ฮะ หยังก็ บ้านอะหยังอะ มันมีหั้นบ้านมันบ่ใส่เสื้อใส่ผ้า บ่ใส่เสื้อใส่ผ้า แม่ญิงเหรอ ฮะ เมืองลับแล เมืองหยังก็ เมืองลับแล ใจ้ครับ มันมีหั้นบ้านเดียวนั่นน่ะ มันตึงยอมใส่เสื้อใส่ผ้านะ บ้านเดียวผมไม่ใส่เสื้อใส่ผ้า นี่เกาหัวหลวงปี้ ระวังความดันขึ้นเด้อ คือว่า บ้านเนี่ยตี้บ่ใส่เสื้อใส่ผ้า เออ ตอบไปเลย ตึงยอมใส่เสื้อใส่ผ้า บ้านผีโป่ยบ่ใจ้นะ ผีโป่ยมันจึงมีบ้านเนาะ เกยได้ยินอยู่นะ แต่นึกบ่ออก เออ เคยได้ยิน ทายบ่อย ทายบ่อย ลับแล ใจ้ครับ ลับแล ใจ้วะ บ้านอะหยัง เมืองแม่ไม้ เออ เมืองแม่ไม้ ใจ้ครับ ยอมใส่เสื้อใส่ผ้าครับ มีหั้นบ้านอยู่ครับ อันนี้บ่ใส่เสื้อใส่ผ้า ครับ เออ นี่เนี่ย นี่ โบราณ เนี่ย ตังอันดอยหล่อเนี่ย อำเภอดอยหล่อครับ จังหวัดเชียงใหม่ อยู่ในเมืองเฮานี่กะ อยู่อำเภอดอยหล่อครับ โอ้ อันนี้คือบ่ออกเลย เออ นั่นก็เดี๋ยวความดันจะขึ้นละ อันนี้ยอมกั๋น อันนี้ยอมกั๋น แต่ว่าบ้านแรกอะ เน่าละอ่ะ ฮะ เราโป๋ย เออ บ้านเราโป๋ย ครับ มันโป๋ยเมื่อไหร่ มันไปช่วยอะไรบ้างล่ะ บ้านเราโป๋ย เออ แต่มันโป๋ย ทำไรอ่ะ มันบ่โป๋ยนะ บ้านเรา บ้านเราโป๋ย จื้อมันยาว